ဒီနေ့ဒါသနာတော်နှစ်2565ခုနှစ်လူရောဟာကောဇာတက်ကြတဲ့1383ခုနှစ်ဘာကောင်လာဇန်9ရက်ခရစ်2022ခုနှစ်အောက်တိုဘာ16ရက်တနင်္လာနေ့ဇိုင်းနာရှူဘူခရိုင်ဝတ်နှမြို့နယ်မင်္ဂလာရေးစင်ရွာမင်္ဂလာရမအကြောင်းတိုက်အတွင်းရှုဖတ်ပူဇော်အပ်သောမဟာဗုဒ္ဓဝင်အပိုင်6နမောတတ္တဘဂဝတောအရဟတောသမ္မာသမ္ဗုဒ္ဓတ္တတဉ္ဇာနိကံဘိဝန္ဒာမိဗုဒ္ဓဝန္တဘဂတကံသုတေဝိတံသတ္တဓမ္မံနေရင်ခဏံကနုဓမ္မံဗုဒ္ဓဝန္တဘဂတကံအနာဝရဏညာနာစွာဟောတကောကုန်ဖြင့်လောဆောင်ဗုဒ္ဓဝန္တအနွယ်ဆက်သွဲကိုလဝဲတင်ထားပရမြတ်သို့ထင်ရှားပေါ်လွင်သိထင်မြင်အောင်အစဉ်ထုတ်ဖော်ပြတော်မူတတ်သောတင်ညာနိကံတရားမံကမကြံရအောင်လောဝဆုံးလင်တင်းမြင်လောဝကောစဉ်တင်းမြင်တော်မူခြင်းသိတော်မူညာမြတ်တရား၌ဟောကြားသဘဲနိဒွယ်သွဲကိုချက်လက်ဆောင်လင်းအကုန်မြင့်တော်မူခြင်းကျွတ်ထကြပင်မြားဝဲနေဤအိန္ဒရေဇာယိသူအကြကို၌ချုံဆောင်လင်းအကုန်မြင့်တော်မူခြင်းဟုသောဗဗေညုဒညာနာစွာဤသုံးလေးပြေဝဗုဒ္ဓအရှင်ယတခင်ကိုအဟံဗုဒ္ဓနွယ်ဆက်ဖြစ်ပေါ်ကြကိုအကွက်ဆုံးဆုံးအကုန်ဖော်ပြရုပ်စုပူဇော်အပ်သည့်ဘုရားတပည့်တော်သည်ဟောနာမိဘယလာဘာကုလကျင်ခွာဂုံဒေသာကိုလောစာမြတ်နိုးလက်ဆောင်မို့၍ရှခိုးကတော်လိုက်ပါ၏မြတ်စွာဘုရားသံဃာဓမ္မတတိဗုဒ္ဓဝံအာထဒတိမြတ်စွာဘုရားပြည့်နေပါစံတော်မူပြီသည်နောက်ဘုရားသောသူတို့ပွင့်တော်မူရာဖြစ်သည်ဝါရကကဘာပင်ဖြစ်တော်လံစိတ်ကြည်လင်ပါစင်ကြသောဂုံကျဲစွာအထုနှင့်ပြည့်စုံသောကြောင့်မန္တကဟု၍ခေါ်ဆိုသင်သောထိုကဘာ၌ပင်လူတို့ရာတတံအနှစ်တသိမှတဖြည်းဖြည်းသောယောကဆနစ်တန်းသို့ရောက်၍တပံတုတ်တက်ပြန်ကအာသင်စေရတန်းသို့ရောက်ပြီလင်နောက်ထပ်ဆုတ်ပြန်၍လူတို့အတအနှစ်တသိတန်းသို့သောသောကဓမ္မတတိမြတ်စွာဘုရားအလောင်းတော်သည်ပါရမီတော်တို့ကိုဖြစ်ကျင့်တော်မူပြီးသည်ဖြစ်၍အလောင်းတော်တို့၏ဓမ္မတာအတိုင်းသူတိတာနတ်ပြည်၌ဆန္ဒတော်မူသည်ဘုရားပြည့်ဟာနတ်မြတ်မအပေါင်းတို့၏တောင်းပန်ချက်ကိုဝန်ခံတော်မူ၍လူပြည့်သောဇင်းသက်ကတရဏနေပြည်တော်တရဏမြရှိတော်မင်းကြီး၏သူနန္ဒာဒေဝီမိဘကြီးဝန်တိုင်း၌ပါရိသန်နှင့်နေတော်မူ၍ဆေလစင်မြောက်ချင်းရောက်သောအခါတရဏမြည်ရှိသောမေဟုရှင်၌ဖွားမြင်တော်မူ၏အလောင်းတော်မင်းသားဖွားမြင်တော်မူသောအခါဖွားမြင်တော်မူကားသာ၌ပင်ညှင်းခုံမူအရရတို့ကိုပညာဆုံးပြရာဓမ္မတကျမ်းစာတို့၌တရားနှင့်မလျော်သောပညာချက်တို့သည်အလိုလိုကွယ်ပြောက်ကြကုန်၏တရားနှင့်လျော်သောပညာချက်တို့သည်သာတည်ရှိကျင့်ကြကုန်၏ထိုကြောင့်မင်းသားရဲ့အမိကိုမဲ့သောအခါနမိတ်ဘပညာရှိတော်နှင့်တကဝါဆွေမျိုးအပေါင်းတို့ကဓမ္မဓာတိမင်းသားဟု၍အမိမဲ့ကြလေကုန်သည်ဒီနာဆုဇာတော်မူခြင်းအလောင်းတော်ဓမ္မဓာတိမင်းသားသည်အရွယ်သို့ရောက်သောအခါတေအာရဇဆွေနာဆောင်နှင့်ဝိဒဇဆွေနာဆောင်သုံးသူထသနဆွေနာဆောင်တို့သောဆွေနာမသုံးဆောင်တို့၌ဝိစီကောလိအမိရှိသောမိဖုရားကြီးအမှုပြုသည့်မောင်မအပေါင်း4,000-3,000တို့၏ဖြောပြေလုံကျွေးပြုစုခြင်းကိုခံယူလျက်နှစ်ပေါင်း8,000တို့ကာလပတ်လုံးနတ်စည်းစိမ်နှင့်တူသောစည်းစိမ်ချမ်းသာကိုခံစားတော်မူကားဒီနာဆိုဆံတော်မူ၏ဒေါ်တော်မူခြင်းအလောင်းတော်ဓမ္မတတိမင်းသာသည်ဒီနာဆိုဆံတော်မူခြင်းနမိတ်ကြီးလေပါတို့ကိုမြင်တော်မူပြီး၍ဝိစီကောလိမိဖုရားကြီးမှာပုံညဝဌနာအမည်ရှိသောသားတော်ကိုဖွားမြင်သောအခါနာသာတူသိမ်မွေးတော်မူသည့်ဖြစ်၍နိုင်စည်းစိမ်ကဲ့သို့သောစည်းစိမ်ကိုခံစားတော်မူလျက်တန်းကောင်းရခါဝဲအိယာမထား၍ကြက်တည်းရှိသောအိယာ၌ထိုင်နေတော်မူခြင်းကအိပ်ပြောခြင်းသို့ရောက်ကြသည့်မောင်မမိတ်တန်တို့၏ဖော်ပြန်သောအမှုအရာအမျိုးမျိုးကိုမြင်ရလေလျက်နာဝေကကြီးစွာရ၍တောထွက်တော်မူရာဆဲ့ချမ်းဖြစ်သည့်အခြားမဲ၌ပင်
啊，老老一生呀，都在那那水南边的的，刚看到边的个，生下来把平常呀，生下二来样。土里呀，你们看到那个，那边你们看到那个多云，那边玻璃边呀，你那边的云，你都带有地雷的。啊，老老的别忙路上家庭安好，身边那木个，家边着木叶，别在他妈，身在着木个，没你莫为难，也得着木来。 别在当地，这帮刚开可以偏多远，包里边我阿准表来呀，你来的来。啊，前年的话多，没买嘛多的，别他妈身价远，看我们家大房小院，围挂多也都多远的家伙，拖到地区家多，路啊帮着那没买的我抢大院，就讲到要家伙都买着的，啊，老多我阿都来阿家个，也表家伙，拖到阿都来阿家个，也表家都帮忙。 俺这都没下去加工，哎，培养不着木匠，他妈的地面说培养老老的，多个那是的，也可能也加金币了呀。俺从那边培养平民的，为是搞里面边的路段阿的，俺那路上我碰不到上那木币了呀。这也是最早是随便找的砖，阿砖那内段的搞了木业，伢内家村砖嘛，玻璃门内都得玻璃砖着木业。 两个一家奶，对我的那米许多，木要看上中银上多的。路上俺的面前做过，看有点木个月。马包的面那边边上偏很来的，恁这边呢？俺在东厂不忙那许多，俺把他这点不来那包包拉样。他不来他那他外快快上那点木月，所以比到你也等于培养皮多，要着木的。另外一道人他妈的地面说培养的。 培养皮着木皮的，那马包的面那半边也你那边，哒哒哒哒，里头过些山里头木皮林，这家伙也别妈没当门家过，那看到木月，俺爹白多啊，小子，这家伙也办的好，身上身上那木来多，过着面那都也别白皮家的，俺这等到也那个马包家长，谁搞木那别种家的都过面那木月，桌子头啊，小子，这家伙啊，我讲的送皮着木皮林。 县里也都马包的兵马，但是县有的那围挂的，老给咱们家的面刚给马，但是家要也比一地不得那面领导，没看到红道也难，抽烟都内家的个面那木了劲，抽到都看那劲，抓到都木了的。抽完个这等到烟都的他妈的面刷不下，抓拉的木的个围挂兵人家去，今就拉到四平，现在是外边的呀，但我记我爱我必须干面刷不下，我抢烟的呀。 天天来要搬家个，你家公哎，土家面刷片的，土家那个啥物事不干，对呀，哪来要家到那路头啊？现在不要钱了，好家都没家面皮的，他妈是家的在那头，好家都没。土家个这等到这的话都，买不得家这个家家公哎，一个小啥都他妈比的面不他妈的也不记得。土那个的话呢，这个啥米都没有，为等下也没洗到面的。 干么工作呢？一边搞那个多出些呢，就搞那个木鱼。现在比老了，头顶子也没你，现在比地个都来阿家个，个里过在多多多的。现在比家工也拖老松多，现在都没多的。啊，别人阿爸他妈买十八个家家工地几批工，拖个他妈的地面上不要的，拖现在都一买不下，让些搞木呢，别种家地也批个面那木鱼。刚跟个一边抓到的木皮林，顶子也得一张顶岸头，叫找木地许多。 刚跟那一对着木鱼，头一对一，头一对一路上那阿德亚站的来了要点点到，这家伙好家伙木鱼，头一对的话他妈是苦口，每年面我家这条木来的。一个都这样他妈比的没呀，都这样的也不一定。头那个的话呢，那都个手下头的家面的，妹妹啊，出洋把来的那个话，这家伙那路的皮鞋，伢说培养长到都穿个来。 罗汉面刷皮的，第二道好家长母的人，个人是在到都罗，买不得都过家家工，一个得的呀，他妈比的没呀，得的呀，得呀，不记得。爸爸个，谁会去当钱？把他妈的你爸的，他妈的面刷皮的，他妈个谁会去当钱是呀？把他妈进来，他妈的面刷皮的，当然那没有人，各种面的怕都没关皮家的，阿个爸爸个来呀，把这妈面的呢，跑大的话，面那都个抢样不来的那个话，样就这比了。 土庙外面挖个多木鱼，挖就多卡，土挖五毛钱就加鱼，挖的那钱那批加的，家里的等到钱到一，俺来那围兜里把挖的那个就多木鱼。
ဒုရယာတဏိပါဒာထောနာခါရဝနိဓမ္မတတိမြတ်စွာဘုရားတိအဘိဓမ္မာတရားဟောကြားတော်မူပြီလျင်ဒါဝရဏဗီလူပြီသောသသေနောဒါဝရဏဗီမှာလူပြီသောသသေနောမူ၏ထောကခရိတရားသောရန်တို့စိဝေမိကြကုန်၏ဤကဒုရယာသာဝကစိဝေကြီးတေတတိယတဏိပါဒာထောနာခါရဝနိဓမ္မတတိမြတ်စွာဘုရားတိဒုရဒနာရာမှာကြောင့်တည်းကြည့်တွင် ဒုရင်တဆသုံးပါးရေခွန်ကျေစုအာနိသွင်ကိုဟောပြ၍ဟာရိတအမည်ရှိသောမဟာသာဝကရဟန္တာရှင်မြတ်ကိုဒုရင်ဆောင်ရယနိုင်ဣတရထထားတော်မူ၏ထိုအခါကလေးစစ်စဲသောရဟန်းတို့၏အစီဝေကြီးနိုင်မြတ်စွာဘုရားသည်ဩဝါဒပါတိမောကိုပြတော်မူ၏ဤကတတ္တိယသာဝကအစီဝေကြီးတွင်ဟောဓမ္မမြတ်စွာဘုရားလောင်းတော်သူသာမင်းဖြစ်၍ဗျာဒိတ်ခံယူခြင်းထိုအားငါတို့မြတ်စွာဘုရားလောင်းတော်သည်နတ်တို့ကိုအစိုးရသောသာမင်းဖြစ်
ဒီတော့နန္ဒာပန်သတိတော်ဖြင့်၎င်းနန္ဒာပြည်တော်ဒုရိယာမြို့တော်ဖြင့်၎င်းမြတ်စွာဘုရားကိုပူဇော်၏ဓဝကဓမ္မတတိမြတ်စွာဘုရားသည်အလောင်းတော်တရားမင်းကိုဣဇာဣတရားမင်းသည်နာဂခေါတမမြေရှိသောဘုရားစင်စစ်ပြလက်တဟုရွေ့ပြားရိစကားကြားတော်မူ၏ဓမ္မတတိမြတ်စွာဘုရား၏ပြားရိစကားကိုကြားရလျှင်အလောင်းတော်တရားမင်းသည်အလောင်းချင်းကျော်သောဆက်ရှိလျက်ပါရမီဆယ်ပါးတို့ကိုတိုးတက်ပြည့်စုံရန်မြဲမြံစွာစောင့
ma. Dara na piye kame roma dara na meni. Me roma du nara dewi mi biya jiro piye koi. Pina zo mi bilo da neba ma sitam piye sana na dong zang no ma. Ara za shuina zang wita za shuina zang. Du da da na shuina zang no piye koi. Aga dewi me di mi biya ma. Li dang dong dang dong ma ma me dang chan yang si di. Wisi ko li dewi mi biya ji piye. Da roma bong nya ho da na me na piye di. Namaji Levaro, me, your daughter, don't move down, my dad, dying, she be laying. Conia Jaro, Grasadiago, General Muyadi. Agada, Raso, no, my Bruma, Marini, Poda, Deva, Matero, Jajavi, a loge, my Dunida, Matri, Lady. Agada, we got so no, my Kima, Tiri, my name. There's a Nama, Tiri, my Rupi Jaji, when no Muya, body be my Yena, Bamme, body to Lady. Yada, loge, Dagado, my Dubada, the ten nail. Kadeda, the dead of Jajan, Yada loge, Daiga, Madoma. Da Lia Ubadiga, man, and Kali, Kalia Ubadiga, Mado, Jajadim. I don't wish you don't just of Yadon in that Rudom Mudo, Damada, the Yazaviadi. I don't just say, I don't mean lay at the down or locker at night, a good of your lomitin de Romui. Damada, the Yazaviadi, belong you with the Indian, be Mingado Lagan. Conquering the Jar Tonda, the Liaban, Lianregado Lagan. More than they won't get the Lagan, ten dead or move, I don't wish you don't go on it, please don't move down. Damada, the Miazza, that all the other Daniel. And yeah, Miazzi, Logan, that Dan DC, Nido. And yet, they no gala, Balo, so Gavan, and Yazona Muda, Damada, the Miazza, Yadi, Dinidom, Muy. The long island, and Mimi, the good or young Yan or young Novia, his Abjada, Mubi Liam. Father Nado, Ola, and you are just guessing on Buda Mua, Kong, and I told Babi Liam, Chowin, daughter, Lawan Gedo. Dabeda, Yanom Yan, Edu, Dagua, Damada, the Miazza, Yadi, but in a brown winds and all. When you say, Chongye, no, Mulevi. The town corner, Chogaba, Lomyoga, Igaba, Mabia, Yadishido, goes at Legaba, Dana, later time, Yirojido, Yazavia, Sudi, Abuino Mui. Though they are Yazavia, Jaya, Doga, to go to Legumyogaba, where Luru Adada, Atencia, Dama, so you got away. And at the day, no Yadoaka, they are Yazavia, long or the Baramido, the Obsidian of Mubi, the Pijue. Along or the Damada, I dine to the Dan Nabina, Sanito Museum. พยาธิยานับจะมาบ้องด้วยตองบ้านชะโกวนขันน้อมุเยลุบีดอสินตะกาวิบาระณีบีรออุเรนามินจีตุภะตามีดอมีพยาธิวันใดเนปริตันเนเนรอมุเอเสลาเส้นเหมี่ยวเชิงยอดอกาวิริยะอมีจีดออุเยไนพ่อเมนน้อมุเอลองน้อมินตาพ่อเมนตากาดุขะเต็งโนอารุปุโลอะตะอมุจิงเอรอดิละกาโลดาตองตะอะตะโจโรดิละกาออมเมนปิจิจินโนยอกจาดอจองอมีแมดอเนเวอลองน้อมินตาโกนะไม่แบปัญญาสิโรเน
虽没有阿帮罗卡，对待他没拿胡爷阿米买家来讲的。今天早上那么些老鸟对待他没拿的，阿全都交到阿卡。对高卡米到水南上，那都不拉米到水南上，帮高卡那他米到水南上的，胡到水南把东上都来。我们那大地为民表姐，母系的茫茫阿帮是雷当是长着的。飘飘老君表叔见我看有来呀，那帮得当着干了，白龙那是人那路到是人抢大哥。看啥的木啊，听那说啥的木耶，到处找木钱。啊，老鸟在这大门大地，听那说啥的木钱，那么几里八的我们那木皮月。我们那大地为民表姐嘛，俺都把妈咪的大刀给把命剁开。娃子那边的那水塘见我是来呀。找着找木边林，为的呀，乌烟那乌烟都大烟，就找木易。啊，两朝没那烟，就地方都来阿家个，个里的对面多，要家都烟就家里的。哎呀，别找木金，对着那面耍牌，两朝的头个里的对面烟都念着的话，这个大事的呀，谁拉家伙进到木边林？阿从那边拍下片片的呢，阿这里在帮哪样？都念大米西的，帮那边嘛，都在阿的。啊，那路上我旁边东上那木边林，头下是水稻地，对那泥蛋泥壳的木叶。年底前，今年马坡里买那多大把的，抓到木鸭两个也家来。我留那米的木鸭跟中根上都露在眼底，苗起都给我看到木个月。坡里买那个半夜偏黑来的那这边呢，阿当雷在把马拿起的阿不拉的，不领到不往拉呀。托不领他那他我也快回山里找木月，所以比到你也等，把鸭皮都交着木的。下半夜到人得了，苗抓别的，鸭皮找木皮的呢。我的妈你个病你妈病大大大大你在我家生的母病了。这样我也别妈没找妈家给我拉开那母月。妈的也别多休息这样我也把俺你有身上生的母了的。过了面来都人就把皮家的个人的等到人都给我买不下将谁干母的别总家的给我面的母月。这都是我休息这样我家的送别的母病了。心里也都妈我的病妈的事是有在那围观的没个到到来。突然都你家的我们的母亲刚跟和一边和那些抓到的母亲的。突然和着等到然后的对着他面说不要抓到的母亲的我也跟人家的。今天来到这边现在说不定的爱带。我就问爱我比如说面说不要我强烈了对你了白牙的你家公司。突然面说不要对突然都我杀我比如说的样子来要家都那路都啊。谢谢培养新的好家的母亲面比的这么说的那个好家的母亲的。马里的等到的话都没不得要如家家公应一个是无抓到大马比怎么样把他马的要为一点。头脑卡的把我也对着他面抓不下的。比买的他没有的比买的他们并没这样比买的他们都抓到比脸。没有的一二年的等待看他说西门少了一他爱到民工来。但人到你让母哥各位安民别马民都要当年都抓。大大爷爷拿枪拿鱼并且是对人的龙都大文字难度啊但那边啊家身边拿都是变成这类第二地户转变是一个地开头目义都话跟你故事都得到话都没不得要都不加加工艺一个都得要长马币怎么样都得要第二位置的头脑卡的把位对着他们说不要的发展不要违法的没有都抓到个所以没有的也是为难看米的欧人那美女阿姆比的随着米的帮助啊不同文的那个好家的母亲都还可以顾在的那话都没不得要的顾家家公一个这里啊这么比怎么样这里啊这样为一点大伯哥是为一动静把他妈的你把他来着他面上边特别大伯哥也拿是为一种嘛动静是呀把他妈进来那都三亚大伯的那么有个都修行社会真的拉倒阿妈的牛肉呢阿嘎大王阿里亚皮家的但不拉明山呢都没长明山你让那乌肉的。阿都没说别来着的阿嘎为大利比来自为民都给都阿都的阿明皮家公义。都阿嘎在这的没说别的都没那乌肉也没不压张西高木呢别总到目的。别总的也别过明山木也高跟一边抓到的目的了。阿妈的牛也来那现在的目的也大家习惯是那个那肉饼但是现在的你就到明西的。跑完这边，那边我平台的个都啊，有的就太多。七朝呀，八大这里都不便宜，俺们大伙人都抓到了木个。照片边那学生要读本嘛，等待刷的人弄的了木个。昨晚没见到那八大的，那刷便宜，七朝呀，八大这里都不便宜。那刷片抓到木家都，现在在七家看来家了呀，把人家抢眼都能那个挖。
ยาสวาบยาตัวเชิงกายโยเดชาเสกโคเยวายวังเชียงอันในทางจากองเลยยาสวาบยาที่รู้ตัวอยู่ลูกสาวน้าอาเดียในไหลเรือดอกยาเดินนั่งหัวเราไม่ดีสุดอ่ะประเดี๋ยวเชียงอันในนั่งว่าโตไม่ยินเอาโนดีแต่ยาสกัดจันนายาอยู่แต่ละเดียพี่บัวจ้ากันลงสมัยเลี้ยงอยู่จ้าอยู่อาจจะบอกยาจ้าเลี้ยงอีโตกระเดียดยาต่อยันโดยเลนนายยาสวาบยาที่อวาราปฏิมาโกบจารมุ่ย อีกาปัตมาดาวกาสิเวจีดิมดูดิยาดันนิบาดาทุนนาคาราบาเววิบารามิโยสุรามิโยดาดอสิเวจีดิมยานุจาดอกรีกูเซดอยานุยเอเลนัยยาสวาบยาดิโอวาราปาริมาโกบยาโรมุยอีกาดูดิยาดาวกาสิเวจีดิมดาดิยาดันนิบาดาทุนนาคาราบาเนตุดาดนาจังใจจีดิมสิเวมิจาดอฮาริสุเซดอยานุยเอเลนัยยาสวาบยาดิโอวาราปาริมาโกบยาโรมุยอีกาดาดิยาดาวกาสิเวจีดิม ออดามาเมียสาวเปียลองโนเมงลาเยเดบีเยบียนเลยขันบียาเลยขันอยู่เช่นตัวอารมณ์เมียสาวเปียลองโนดีดูราดีนามอยู่ในเบรนจันยินนินดากว่าอาศัยอาศัยดาวเวลาจันโนไหนการได้ไปเอาดั้มยาวเลยมาดีเมงลาอามีสีดาปูนาพี่มีบังกะรีวังเมียสาวอายุร้อยสีดาเอาซาสุโกดูเส้นยาโกกวยาเมดูซาดีรูอาส่งเจ้าลูกดังกันอยู่วิเวกันในใจจอบันดาเสียสียากาสิ่งเดียบอยู่เปลี่ยนสามเป็นยานุโกพิเศษ ดูดบ้านเราไม่ได้ใจในธรรมยาตัวแต่กูอนุบาลเนี่ยเบี้ยตรงฟังนิดนึงแล้วอันไหนตีดรามยาสาวยาเป็นน้องมูบีหูแต่เรื่องต่างชาติยาเย็นยาสาวยาตัวเชิงกันยาโนชิโกบีตัวอาคายาสาวยาเดียร์เราจะน่ายาเลยอารมณ์จิ้งจกตัวเสียชีวิตพี่เย่ไม่มีแต่กูอนุบาลเพียงสบู่แต่พี่เป็นมาดีกว่าอยู่สองไงเย่ดูดาดีน่าจังนะแต่เรื่องต้องนี่เลยแต่เรื่องต้องนี่เราไม่ใช่เพียงแต่เป็นต่างหากอะไรกูจะเชื่อยังชีวิตแต่เรื่องต่างยาสาวยาโก สบู่ทะเบียนดีรอบเพียงสักกะจุ่มเงินได้เสร็จเลยดีโลกาเดินดามยาสาวยาดีลูกด้านตัวทะเบียนดีก็ขันอยู่พ่อแม่ต้องสอนน้องมุ้งมีเลี้ยงอีเมงลาอย่าได้ดีอีกบ้านมาหน้ากูจะเลิกบ้านยาวไหนพ่อจะมามีรอยสีดอกพยาเส้นเส้นเพื่อเล่นหัวใจจารีตระกาจารมุ้ยเดินดามยาสาวยาดีจารีตระกาจารีเลยลองดอกเมงลาอย่าได้ดีลองจิ้งจกตัวเสียชีเลยบารมีเสวะเด็กกูโตได้พี่จีนยามเมียนยาสาวดีรอบมุ้งเลยดี ยูรอซาดีก็เป็นสุจริตเดินดามยาสาวยาอีพารามุยามยูรอมาวิบารามยูรอบีเขมรมาอุเรนามินเมรอมาตุพัดดาดีวิมีบาจีรูปเชกงอีที่นั่นสาวไม่เป็นเรื่องในบ้านมาแต่ตอนพี่เวสันนั่นเราต้องสอนนุ่มมาโกกามีดอชุนนั่นสาวตบลามีดอชุนนั่นสาวโกกานั่นรามีดอชุนนั่นสาวรูปเชกงอีอากาศเดวิเมดีมีบาจีมาเลยตอนเช้าตอนมามาไม่ได้เชียงยาสีดี ตอนนั้นได้ที่มีพี่อาชีพได้รู้มาหนุ่มมาไม่น่าพี่ดีนับจากเลวาร์ก็มีดอกระดับมุดอาชีพมาทั้งเส้นยังพี่เลยเสร็จแล้วจะรู้กระสือยาโกเจนอมุยาดีเนี่ยตัวอากาศตัวกาส่งนู่นมาตั้งเวลามาเรียนตุ้มไม่ได้มาเรียนรูปเสียใจเลยอะไรโอ้ช่วยมาเรียนว่าได้มาเรียนพี่เลยดีอากาศตัวกาส่งนู่นมาดีเวลาที่เรียนมาเนี่ยดูร่ามาที่เรียนมารูปเสียใจเลยเพื่อนอมุยาบริบิมาลีกาเป็นบริพี่เลยดี เนี่ยตอนเราเจอใครก็รู้มาตัวพี่ยาตัวนี้แต่โมดัดแต่โมดัดตัวนี้รูปเสียใจเนี่ยตอนเราเจอใครก็มารู้มาร่างมาอุบัติการมาเนี่ยดูร่างมาอุบัติการมารูปเสียใจดิแต่เรื่องนี้สอบยาใหญ่ดอดีอาจารย์ชอบเสียมีดีพี่บูชาวยาสิมันท่าอาดอยันนาดันยี่เดียวไปแต่ตอนเราเราได้ในเดือนเต็มเดือนเราไม่ไปอาดอมาชีดอสิบยาดอนนี้ดูร่างมุดออาดอมาชีใจแบบปกโกงเงี้ยสักคนงามอยู่ในเบี้ยตรงเราไม่ต้องเดือนนี้สอบยาดิ อันนี้ตัดได้หนูบารุลกันได้ดีรอมุ่ยเจ้าตัดได้ดามยาสาวยาดีเปลี่ยนเบี้ยมยาสาวตัวกูรอยาวยาโนยาวโนกูเปียรอมุ่ยเลยเดี๋ยวไปดารุกูไม่พูดเดียกากาเส้นเส้นเป็นเส้นรอมุ่ยเลยละกันลอกให้ลอกร้านเดียดอดตามมาบ้านเย็นเด็ดสาวเด่นเด็กกูมีเส้นเลยละกันเดี๋ยวไปมีสาวยาหน้าเส้นยาโดนเองละกันว่าเป็นในบ้านเว้นเส้นช่วงเย็นปงเส้นเต็มรอมุ่ยเลยพี่อีต่อเลยยามมีมีพี่รอมุ่ยตัดได้ดามยาสาวยาดี กินสนาเวลล์กินสนาเวลุ่มอยู่อันนี้อันน้องมามีสิ่งต่ออื่นจริงไหมเป็นในบ้านสันลงน้องมุ่ยทุกอย่างจะเดินได้เป็นเสียสวาบีดีเนี่ยได้ดีใจดีแต่เรื่องมีสวาบีอย่างนั้นดีบีดอสิ่งต่อจีมาเลี้ยงสันน้ามีสิ่งเลยดีสักคนได้ได้พอเท่านั้นได้เรื่องมีสวาบีอย่างนั้นมุ่ยก็กระบะกงส่งมีดีน้าอาชามะบีดอกระบะมาพยายามจะส่งมีมาบุญดีตรงนี้กระบะเป็นเลยดี ถ้าตรงนี้กระบะก็ลุ่มอยู่อีกกระบะมาเปลี่ยนยี่เดือนเลยก็จะนักกระบะมีอยู่ในเด็ดได้ได้เนี่ยสวาบยาเนี่ยพ่อได้เนี่ยสวาบยาหูเย่พยานนั้นสุดอบุญน้องมุจจาดี
มันได้กับกบารีตอนนั้นสุดท้ายพยายามจะโดนได้ดามยาสวาพยายามจะเอาอย่างนั้นก็ทุกคนจะนั่งคุ้มยาวกับบ้าเวลูดูอัตตาดันเนี่ยเสียดามมาสู้ยกขึ้นอยู่อันนี้จะได้นั่งโดนยาตัวก็ได้ดามยาสวาพยายามลองดูที่บารมีดอกรูปพิจารณามุบีดีพิจิเวอันลองดูเรื่องธรรมดาอันนั้นดูที่ด้านหน้าพิจารณาเรามุ่งเส้น พยายามพิจารณาพิจารณาอาบ้างดูอีตั้งบ้านเช้าก็วันข้างนอกมุ่ยลูกพี่ดูสินตากาขึ้นมาก็เนบีรอจะน่าดันดามินีบรูมาเดวีอามิจิโดมีพิจารณาได้ไหนประเดี๋ยวนี้เรามุ่ยเสร็จแล้วสิมีอาชีพยาวดอกอาคาอันน้อมามิจิโดอุยน้ออาด้วยไหนพามิโนมุ่ยอันเราเนี่ยไม่ได้วันไม่เป็นอย่างสิโดเนี่ยส่วนพี่อาบ้างดูกาได้ดามินาอุยอามิเมกงีอามิเมยานะอันนอร่าโรงลีนะอันนอร่านาโรงลีนาอุยนั่นมีอาชีพยาวเอง แต่ตอนนั้นก็จะเอาดูอันนั้นทุกข์สวยไม่ขอตัวมีคนดูด้านนั้นอยู่ก็ยังแต่ตอนนั้นก็จะเอาดูอันนั้นทุกข์มาสวยมาบีบว่าขอเลยก็ยังติดเลยว่ายังไม่ขอตัวมีก็โรงลีน้ำอยู่ก็ยังอีกตัวลองดูก็ได้ดามินาอยู่ไม่ขอดีก็โรงลีน้ำอยู่ยังไม่อยู่ยังที่นั่นสุดสันต์มุ่งจังลองดูได้ดามินาอยู่ตัวยาวตัวก็ได้กูหาได้ละชุนนั้นจังเนี่ยนารีได้ยามีตัวชุนนั้นจัง ดาวนี้ทว่ามีดาวชุนนั้นสองเดียวดาวชุนนั้นมาดาวสองดาวนั้นตุบาราดีวิมีบีอาจีอามูจีดาวมองมาบังตงดาวโนยพิบิลูกเจ็บดูจึงโอเคอยู่เลยเนี่ยบังคนทั้งโลกกาลาบลงนั่นสิ่งนี้ดูดาวสิ่งฉันเอาขันซาดามุกาที่นั่นสุดสันต์มุ่ยตาดาวมุจิลองโนได้ดามินาดีที่นั่นสุดสันต์มุ่ยนั่นไม่จีเลวาดูกมีนามุบีอยู่ตุบาราดีวิมีบีอาจีมาอันนั้นดามีจีดาวตาดาวก็พามีดาวอากา ตอนนู้นเราไม่ใช่ดาอาซานิมีงูสิเลยตอนนู้นเราไม่เลี้ยงยามอยู่เราไม่ใช่ลองนอนไม่ได้ยามอยู่ที่กูอาดูเลยอาจารย์ก็ได้ก็เรียนต่อยาวจ้ารู้ยามอยู่จ้าเลยดิพยายามจะทำมือจันได้ดามยาสาบยาลองนอนที่ทุกท่านก็ได้ต่อยามตรงนี้อาดูได้ก็ว่าเราก็ได้สิยาสิลาจังจีนามุบิเลยอาส่งลาบีพยายามพิมีเนี่ยวีรามีสิดาลูกของเนี่ยวีรามีสิดาเทิดดามี ลูกท่านอดีตขณะนั้นผมไม่ต้องสอนน้องมุ่งเรียนทุกอย่างสิเที่ยงสุดท้ายด้วยมาเป็นนิดหนึ่งนี่คือเราไม่มีมุ่งยังเนี่ยจะเจอเนี่ยมาบริมาณนั้นตัวที่บาริจ้าเราไม่ยากหลังเหยียดใจไหนวิธีเดียวเดินกันมาก็มีสิ่งเดียวมุ่งยังเห็นช่องเห็นสันตุลูกท่านอดีตมีอาชีพสุดโต่งเขาอยู่เราไม่เคยมาบริบ่าวเป็นยังเพียงแค่ไหนดีเนี่ยทุกอย่างเนี่ยอาจารย์เลยจะประมาณนั้นสิ่งที่อาบราดีเราเป็นเนาะบ่าวลายาทุกเป็นเนี่ยเนี่ยถ้าไว้พวกเวสันนี
เดี๋ยวไปยิ่งต้องยิ่งได้ด่านเจ้าสาวเจ้าดินพยายามจะมุ่งบีดีน้าบ้าบอดีปะดาวเป็นยันนี่มาเป็นตาตาตาเลยจะกูอยากสั่นในรามุ่งบีเลยเดี๋ยวเฮียจะมาไม่ได้ทำมันจะกูเล่าข้าวมุ่งเลยอาดีอาเป็ดว่าเชื่อใจเดี๋ยวเฮียบ้านนี่หูเส้นสายเส้นนั้นมุ่งเล่าต่อจะได้วันนี้มีอะไรเนี่ยจ้าต่ออากาศดาวก็เลยอยากจะมาดีว่าไม่ได้เนี่ยอุระยาไม่ได้ดอกก็เชื่อยังไปได้ตัวนี้ดอกว่าไม่พูดยาจ้องเสียงก็มุ่งเนี่ยเป็นจงจ
ตาเสียนอมุบิเลยโอเยมุกอเสลกะเมนตานะยะโตกอขอเสยยกูรอแทมบ่ยอกลาจาตออะกะปะไรตะฉันโตเนตะกะวาโตเมนตานะอุโตกออมุบิยกะตะยานาลายอกจาตอนะลูโตอาพะยูพะยะมะเจเปปะญะนะเสนัยตอชูเมญละติเปมะเมอะตังแกตอตออะตันโตเปญลอกะระลอกะระสะจาวะลาบองตะตองไดออกจาติติเลยเสเสพะยะสินโตฮอจาตอมุจาเมพิติ ธรรมสัจจะเทศนาโหจารมุเลยตอกะริตยาตอลุณะเปมาตัตตวะโตติมัพโพตยาธุโหยะจาโหยอีกาชิโหซาตอธรรมปิตมยาปรมัตตยาเวจิติโทนาคารวะนะไตตะเมสสาพะยะอะลองดอเนอะดุตะวะยันปุบะผิดจาตอดะกะเรนตอยันโตติพะยะอะลองดอมาบอดิเปนโตจวาตวะโตมุตะคะยะตะบะโตพวยตวะแกจาอยู่ไตตะเมสสาพะธรรมสัจจะเตยาฮ้อรอมุมิโหจายะเลยยะตะวะติมิวะนิมิการาย อุเยนจิโตลาจะเยเมสสาพะโหจุเตเมนโนสิโกเลยะโอวันฉายังหาเนรัญจะโกยโทกะไตตะเมสสาพะติโทยันโตกะอุทาฤติยะนาลายอกจะโตวินยะโตอาเตยอรอมุติสิโตโทตะกะเรโตยันโตอมุสิติกะเรโกเสโตตะตะวะโตมัพพุเตยะทุโกยะจะโกยอีกาทุติยะธัมมาปิตะเมยะทุติยะเตยะเวจิติโทนาคารวะไนโลกะมาปิสงจีบาจองก้องเมตโตมงคลาเตยะโหติอะเบยะยามะ ဖြစ်ဟူလူရောနတ်ပါများစွာညုံနိုင်ဆွေးနေကြပါတော့လေအများတညိတညုံတက်နှစ်သက်လက်ခံနိုင်လောက်တော့မင်္ဂလာတရားတော်ကိုမရနိုင်ကြသည်ဖြစ်၍
อาศัยเวจีโลกามีสวาบายพยาธรรมเลยเอาท่าจะดีเดียมีสวาบยาดีโดนนั่นเลยเอาบ้านโน้นเมงลาเดียวหัวใจร้องมุยาเดินนารอสงนัยอะไรชอบใจโดนนั่นลูกโดนมาพูดเดียวดูหัวใจจะวิ่งอีกาเดียดียาดามาบิดเดียดียาเดียวิ่งดีบ้าบ้าอาศัยเวจีโดนยังปรมาตันนิบาดังในตาเมื่อสวาบายจะไปตาบ้าก็ยันอาศัยเวจีโดมาต้องเชื่อใจปรมาจินัย จะได้วันนี้มีดวงว่าสู้มาอย่างมีใจวารุณะอย่างนับพิจารณาอย่างนั้นจะได้โน้ชัยอะไรได้ดามีสวาบยาดีแต่เรื่องนี้ลาบินเลยวิโดรีบวารณะพิจารณาดีอีกาเสือซาโตตาบกาเสือเวจีดีทุเรียนนี้บาดาทุนอคาราบาเวนารีวานามิวนาดูซาดามินีดานารีวานามินาดีได้ดามีสวาบยานารีวานามิวโตดีดาสารีจ้าชิโรจ้าชิสัยเอาดอมุดอากาเชียงประเทศเดินทางกว่า ให้ยูจูจ้อยยังต่างกันในนั้นก็ว่าตัวมีสวาบยาคุ้มเป็นก้าคนยาบาลอัตริดาลูจิโกลูเรียนยี่มีมีที่นั้นสิ่งงูตาเราอันนี้มีหนอเชียงประเทศในนั้นก็ว่าพยาธิไหนยังไม่ตัวต้องงานในเดือนได้ตามมีสวาบยาก็เอ๋ยไปกูขอร้องมูดเดียวเชียงหลังส่งเอ๋ยไปกูยังยิ่งเชื่อใจกันอีกทว่านารีวานามีเชียงประเทศจังหวัดเดินทางก็หลังส่งตัวยังมีหนาดูหน่อยยังนั่งจอดใจยังก็ ทุกอย่างมาลุ่มยาบ้านนี่ลายเอาใจไปเลยนารีวานามีงอดูเลยอาจจะก็ยังอยู่ใจเลี้ยงดีทุกอย่างได้ทำยาสาบยาดียาบางกูแต่โน้ยอะไรเนี่ยโอวาระบารีมาคบยาเราไม่ยีอีกาทุกอย่างนะตาบ้าก็สิเวจีดีนารีอาตันนี่บาระทุนอาคาราบาเวคือมาวดีคือมันก็มีรอสวยรอมีรอเลยสิเวดีมยาสาบยาหัวใจเราไม่ต้องปวดหัวนิดหน้ากูจะน่าใจอยู่ เสด็จนั่นรู้ดีมีสวาบยาเยอะแน่นอนนะยามอยู่อะไรทั้งหมดทุกอย่างอยู่ทุกอย่างเราใช้อะไรได้ตามมีสวาบยาที่อวาระบารีมาคบยาเราไม่ยีกาเดียดาวกาสิเวจีดีอวาระมีสวาบยาลองดูซาได้ยังได้พี่จะได้กันอยู่เช่นทุกอย่างเราไม่สวาบยาลองโน้ดีจะได้วันนี้มีนะดูซาได้มีสิ่งที่ไม่มีไปในเบี้ยสงวาบยาต่อมีจีก็ละกันก็เลยบอกมีสวาบยาอุซาบันนะสุก็ละกัน อาศัยนี่ตาสาวเชิงก็ลูกตาสินั่งลงชี้จ้าดีอาช่วยยันลุ่มยากก็ละกันยาเป็นจูเป็นยาบ้ามันง่ายมากกว่ายายจีส่งลูกให้ซาดีตัวก็ซาดีรู้มาอารมณ์เจ้ายองไทยแลนด์ต่อตามวิกาเส้นนั่งลงชี้รู้มุยากาตอนนี้เสียงเด็กจูเป็นเลยแต่ตามยาสาวเบียบุญน้ำมุมมีกาเป็นอารมณ์ที่จะดูอันนู้นว่าจีมาต่อเสียงเด็กเป็นหนึ่งเป็นแล้วอันนี้ตามยาสาวเบียบุญน้ำมุมอยู่ตัดเรื่องก็เอาใจอะไรงามอยู่ตามบิดเดียนด้วยที่เจ้านั่นต่อกูสิเลย ยูเดจูนั่นสวัสดีตามยาสวาบยาดังดูสิกะวันเลี้ยวเชื่อคนบิลเลมาเดียวก็เป็นที่ชอบเป็นเรื่องก็เดี๋ยวเป็นสาวตัวนับแบนดูเพียงยาสวาบยาก็บูโซอันหัวใจสิ่งเดียวแต่คนที่เป็นนับบิดตัวยาวก็สิได้ระดับอุ้ยนั่นวิญญาณเดียวแต่ก็เอาคำประมาณนั้นสิ่งเดียวแต่ละนับแบนยังน้อยใจด้วยเว้ยประมาณจะเป็นเป็นเรื่องก็เดี๋ยวเป็นที่ชอบเป็นสาวตัวนับแบนยาบีเทียวเว้ย สองอยู่ก็กองเงินอาบีเนี่ยลายเอาเลยอารมณ์ยันน่ะเป็นเพียงใจแรงดอนน่ะเป็นดอกก็ตัวเป็นเนี่ยสวาบยาก็บูชาเลยเอ็ดเดียวเนี่ยมองได้อายุก็ประมาณอาทุกะสวยอายุก็ประมาณนี้เพียงพี่เว้ยก่อนหน้ายันน่ะจิตวิสันต์เราเพียงพี่เราอาทิตย์ที่เนี่ยดูดอบารมีที่เดินละกูเลยเนี่ยสวาบยาอยู่ก็ร้องน้อยสามมูลเลยอ่ะปริตาลีบารุยอะไรด้วยจะดีบูชาเลยดี ถ้าว่าพยาเลยดูซาได้จะได้ดูมีกูได้ดามีสวาบยาดีอีกว่ามาหน้ากูเส้นนักบ้านมีหน้าไอ้ดูซาได้จะได้ดีก็ดามามีรอยสีดอพยาเส้นเส้นเล็กๆอยู่ยาเลยจะก้าจารมุยได้ดามีสวาบยาอีกยาเลยจะก้าจารเลยแล้วน้องดูซาได้เช่นเดียดีอ้าวน้องจริงอยู่ด้านซ้ายเลยบารมีเสวะดูดูได้พี่จริงยามยามยามซาสาวดีรอมุเลยดีอยู่ด้านซ้ายก็เปล่าสุดเจ ไอ้ท่านมีสาวเจ้าอีพ่อเราไม่ยอมอยู่หรอมาเขยิบมาก็มีรับเบี้ยเขมรมาสนาด้านหน้าเมนีเมรมาบรุงมาเรวีมีเบียจีรูปเชกอีที่นั่นเจ้าไม่เป็นลอดันเนบ้ามาคนนั้นมีสันนันเราต้องรอหนุ่มมากูฮาเดลามีดอชุนนั่นเจ้านารีเดียมีดอชุนนั่นเจ้าในที่ว่ามีดอชุนนั่นเจ้าหนุ่มเชกอีอากาศเทวีเมดีมีเบียมาต้องดังดังมองมาไม่ได้เชียงยันสิ่งที่ดูบาราเทวีมีเบียจีพี่เว้ยตาเรามาอันนั้นไม่น่าพิเลดิม นั่นไม่ใช่เรื่องอะไรก็มีแต่ดอกเราไม่ได้เจอมาตอนนั้นเรามีสิ่งที่อาจารย์มีให้พี่เลยเสียแล้วจะรู้อะไรสิ่งที่เราจะน้อมมุ่งยัดดีอาการดาวก็สนุกมากจะมาเรียกว่ามาเรียนอุเรียมาเรียนรูปที่จะอยู่อาเลวจะมาดำเนินกันมามาเรียนพี่เลยดีดำเนินกันมาเรียนพี่เลยดี
อากาศาเวกาสงโนมาโพธาธิริมาเนตุฎฎาธิริมาโรภิจาเยปวนามุยาบอดิมาบะดอกเปนบอดิဖြစ်เลยติญาตาอโลจิฐายกาโรมาตัมปะละตะเทเนติริมาตะเทโรภิจาเยญาตาอโลจิฐายกามาโรมากิฏาโกรมิอุบาติกามาเนอุบาเทนาอุบาติกามาโรภิจาติไตตะญัสวาพะยะติอะยัตโตอะตองชอกเซมิเลยะนายเสพะยาอุบมาแลมะยาตุญาตอตุแลมะสิโรมะมุเปเฮมวนาตองญาติพุยาตุโรทิญญะอิ อาโดมยิตาตะโกเตซาเนปิสสนามุตาโรไตตาญัสวาพะยาติยะตัตโตติแลมาโตโลมะเสโลสกุง5บาเนปิสสนามุตาไตตาญัสวาพะยาติอานิตะไทโนกาละอะปะลงโลกะนะติณิโตมุเยอไวสามังโหเปนอกอะปิภิเวอะลอมเมญญะตออะลอมเมญญะกะชิมัวตอตรุระอะโธตะเมญชิมัวอะโตมุตอญาลาซอตอจ่อซอจิงกงตะรินตังโกอะสินขันยุต้องซานามุปิเลนตะเปียงเปียงท้องบาปิเนซอติมิบงญีแกตอ ดาเวญญะซอยันดาสิญญะตุเนตะวะไตตาญัสวาพะยาติปะไรนิพพานสันโลนโหมูลิภิเสรีโรอิโตเลมังฆาวะโกอ่องโนมูภิโตไตตาญัสวาพะยาติตุนันทะวะติญุอะนินันดารามะมีสิโตอะรัญญิอะตวินัยปะไรนิพพานสันโนมูยิโทอะรัญญิอะตวินมาเวเสสวาปิโตอะนิฏฐันปิฏฐะอะโตไตตาญัสวาพะยาติเสรีโรจิมาต้องอยู่ซะนาซึนซึนอะเมญชิเลติ สัจจะพุทธาพุทธวินไตตามัสสาพะยะปรินิพพานสันโนมุปิติณพะยานะสุปะณะมุยาโทมันทะกะวะไนเป็นเลยโรยตะตะอนิตะไทนะมาตะเพียเพียซอโยกาสันนิฏฐะโนยะเยตะปันโตฏะเปญกาอะติสยาทะโนยะปิเลนอกตะซอโยเปญเยลุโรยะตะอานิโกตองนะโนยะตวะกาโพธามัสสาพะยะล้องโนติบารมีโตโตโกพิจิณโนมุปิติภิเวอะล้องโนเรธรรมตะอะไตตุติราณะปิณะสันนิโรมุเซ พระพิจารณาเปญมาอ้างด้วยตองมาจักโกวงคันโนมุเยรูปิโตสินตกากาติกาเนปิโรสยะเตนามิสิโตมินิติริมามิสิโตมิพยาจีวันใดในปริตันเตนิโรมุเยเสลาสิญญะชินยอกตออคาติริมามิสิโตอุญญ์โดนัยพวามิโนมุอิมทีนาสุสานโนมุเยอะลองโนโพธาเมนทาติอะยวะโตจอกตออคาเตกะรุลาปักขะชินะซองนิหันตะชินะซอง ต้องต้องนาบาราชุนะซองฤดูโตชุนะมาต้องซองโตไนกิฏาขอธรรมมีพยาจะมุสิโตมองมาอะปองต้องต้องโดยผ่อเปลือเจปุสุจิงโกขันอยู่ละยะเนปองโกตองโนกาละบะลงนาสิไซเนฤดูโตสิไซชันตาโกขันซาธรรมุกาอธินะโสสานโนมุอิดอธรรมมุจะลาวนาโพธะเมนทาติอธินะโสสานโนมุเซนมัจจิ 4 บาโรโกเมนโนมุปิยวยกิฏาขอธรรมมีพยาจิมาอนุปมามีสิโตตาโรโกผ่อเมนโตอะคา ดาเกเรโตยอกจาโรยันปูจาเลติพะยาภิโตมูจินพุทธะเมสสาพะยะล้องโนติโทดาเกเรโตยันโตเนอะลุตะกะวาโลกะราสริยะ6ลาจาอองจิณโนมูปิเลยทุโตมาอะลุละยันอะปองโกซ้นเปซ้นไกยวยคนเนยะเมตะบาติเนฐานญาจิงโกปวามะโรมูกากาสุนละเปพะยาภิมีเนไนมะทินชาโตมิโยมะทินชาโตตะเตยะตะเมติริโหฐาติลุระอะโต อนันตสังโฆพุทธเจ้าสอนโนมุจิเลยโทยะจิเจนไตโตโตมาโหติวะปะราวโตอะตวินมาเป็นนิตะนิโครโมยญะเนจะอะเจนเนมหาโพธิมานัยโตตะบาริจวาโตมุยาลังกยาจานะติริโหฐามิสิโตยะเตลุระอะติญะชิโสโกขันโนมุกะเยมหาโพธิสีสาเป็นอะจิงภะคันละตินะตะจันเนโพธะสิทธังปะมานาสิโต อาปราสิทธาปะเลนโนปะบ่าวลายาโธปะเลนตะนะตะเวพวยควยสันนิโรมุเยเสสวาปิโตเนยะไดพะยาภิโตจอกโตมุเลติเตยาวะจิต้องเจนพุทธะเมสสาพะยะติพะยาภิโตมุปิติณมหาวะริสุชาเปญญะนิมาเป็นตัตตะตัตตะ 40 โกยะสันนิโรมุปิเลเตยาวะยะปะมะมิยิต้องมาจักโกลักขันโนมุเยมหาเตเปตวาชุสาเตยาวะยะบาอะนิหุสันสะสันนิโรมุละโต ဘောရောင်မြတ်တဲ့လူတော်ကရဟန်းပြုပါဖြစ်ကြသည်တကယ်တော်ရဟန်းတို့ကိုမှတ်ဖို့ရာကြောင့်ရှေးကောင်းမှုနဲ့ပြည့်စုံကြသည်ကိုမြင်တော်မူ၍ကောင်းငင်ကလေးမြတ်တို့ရဟန်းတို့နေရာသင်္ကသာမြို့ဤအနိအတိပတနာအမိတို့သောမိဂရာဟောတော်သူကြားတော်မူကားထိုရဟန်းတို့အလဲ၌တရားနာပရိသတ်တို့ဟာရှေးရှေဖျားရှင်တို့ဟောကြားတော်မူကြမြတ်ဖြစ်သည်ဓမ္မဆရာဒေသနာကိုဟောကြားတော်မူလေသောအရတသိန်းသောနတ်လူတို့မှတ်ဖို့တရားသူ
现在就加工一，头些在这里，你丫头跑到面上边转多少亩地了？这家伙的木多个，孤单面上在这娃头买不的家住过家加工一，头上看着把那跑到面上边的，大罗皮的，你不骂没那啊？这家伙的木一，头个是大罗那罗的买不的家住过家加工一个，这里啊，他妈逼的买这里啊，这家伙一的，大娃是我的东西，不他妈的你爸的。 跑到面上边，这边到个也拿是为几多嘛东京市呀？把他妈在那干那狗子没有呢？阿个到个来下去家的，都在给他面上呢，他妈在那面前头，不让他到的。跑到面上边，明明都那呀，干那狗子没有都加油着，木拉的许多。啊，前也要加班，超单都那都那个话，可以有就做，有的做些货品没加运，可能也把那路基和路长加的了，面上边的阿个家那也也，不要现在进牛个。 头顿你阿到的，常常要加班，超单都恁那个吧？人家就在阿达的部头叫加工的，跑单就说不要的，头超单到人家身边头也来呢，哦，我达把你把股票都没，一个小时多打不个四万几的。昨天阿达你把达头那看的把位，家的个那边罗，他们罗是阿的那，明年也没标的，虽然没找到伊，阿四万呢，普通问题都拿到我好加到没。 他不认为这是哪个家哪家也，俺当到多少的一百股，人家比家员俺这大部都交家，可以。从俺当到现在身边都也是为人跑单面上便宜，二娃的把地毛股比较着没有，一个土地也打不开，是为几的？这里也等你把大头那看的话，那老干妈别从鸡娃上高面到明了的要的，别的也没皮。我六幺那把伢说牛奶孙女家把多嘞，俺家的牛都牛奶大了，俺奶老的。 明个拉的丫头，我买下南家，没得南家的皮味。是要外边老干，伢说别这么少他家的人，伢说别的。从南头帮着俺，明个拉的丫头好家长，不丫头明个拉的丫头，家那家也有，累单到多少的，咱就家比了。俺这不都要家伙，一头伢那不够的，来来，伢说别的，我那把的毛够家长没，一个这的伢打不个四块钱的。 我他妈没抓别，让我自己打我一面去，也别别的看有钱。昨晚俺都没抓别，浪到的，俺人家妈逼那，我自己打我面前都没你皮皮。跑单没抓别，一点都不拿样的皮，伢抓别那两张金球钱是的皮皮，几张都六个六张皮了钱。咱皮几个送了钱，伢抓别他妈伢皮皮，比这个东坡路刚刷点家了，比这个东坡上不过几皮了钱。六个面包啊！ 伢子个我好家长母，伊拉巴拉米个来刚说皮筋那母，他个老个东巴那伢子许多刚上去皮筋母的，跑到面上皮下的，俺老老为谁打为伢农面个，一个娃娃那个在那个把庙内，一为谁打为伢的，我他妈米着许多，皮下身子皮了点胡也皮了这个家长母的，跑到面上边皮了这个家长来，俺老老为谁打为伢农面的。 俺两斤就打十几粒，把他们塞巴都给我都得皮筋呀！面面上扫地着木来的，跑到面上边，打到那红灯，烟不远，俺老早都面的到我泥着恁那个娃，俺个锅巴西到面上边，把这些的打到那头，我赶上要人家，咱们要着木皮了呀！面上边打到那头，我真真，世界里边，来养你我老娃没有，常年也请十年多钱礼物到一点也不动巴着来，慢慢没了哟。 别骂我呀！他把我那的也把我们二头装木了呀！他妈没先把人骂个，俺别人俺把头一二头的都交个，俺在送来别骂逼都该要装木了的。苗头啥地方别说些，跑到苗头边一跑到木呀苗头嘛，赶紧赶苗头皮皮，看苗头嘛是亚的那美女，苗头嘛弟弟妈咪呀一路皮工艺。今天早没苗头的那妈，那帮妈鼓掌皮皮，山南头东上路嘛，赶路来把看去那上喊大去那上东那把大去那上路皮工艺。 俺个这位妹子，明明嘛，东当当，忙忙没，咱想想兄弟，给他搞的明明白白的，那着嘛，那不嘛没那皮来的。那么的来把这个明明找着那木头些嘛，深深皮皮，敲了家都给他是的呀，见到木呀的。俺个大伙个送到嘛，都在给他没得呢，他妈的那没得着皮家的，老舅嘛，他皮也没得皮来的。俺个大伙个送到嘛，沙拉铁的嘛，那五把沙拉铁的嘛，都皮家的。 为那么家保的兵马去下边保的去来的，伢到老街大街高头嘛，真的是伢子天天为大家的抬着皮夹去，伢到老街大街高头嘛，不如嘛五八的街嘛呢，哪个五八的街嘛都皮夹的。
ผู้ดำเนี่ยสาบยาเดียร์ยันดองอาเสียเสียดองมีเลยนิมิงก็ต้องเต็นเดียร์เลยลามิงก็ต้องเนี่ยตาเปิดตาคงเจือจุดรบเพียงปีว่าเราไม่ไปผู้ดำเนี่ยสาบยาเป็นน้ำมือยาตาดำมาเนี่ยกูต้องน้ำพี่เหยื่อทุ่มยาลาตาได้งาบงเลี้ยงกันลาเป็นลมดินนี่เราไม่เลยยาสาดลุงเนี่ยพี่มาตาดำบ้างกูตั้งแต่ยาดีอยู่ต่อเยี่ยมมาในแผ่นดีอยู่ต่อจีกงตาต่อทุ่มเสียกันเลยน้ำมือกันลุงเนี่ยพี่มายาสาดตาดำบ้างกูสมาร์ทน้ำมือกันยาสาดน่าร
ပါရင်တိုင်းပါဝင်စားချုပ်ငင်းတော်မူလေပြီစေတီတော်ဤတော်လေမင်္ဂဘာကိုအောင်းတော်မူပြီတာဖုဒါမြတ်စွာဘုရားသည်ကုသီနာရာပြီအနိဒေနာမြည်ရှိတော်အရဉ္ဇရွဲ့၌ပါရင်တိုင်းပန်းစံတော်မူ၏ဓာတ်တော်များမှာရှင်သာစွာပြီးနေရသူအတိတ်တော်တော်မူကြရာအစဲစဲအမွားမွားကွဲပြားကြပြီလျင်သဘရိတ်ကျွန်းတာခွင့်ရနံပြတိရှိကြ၍လူနာပြမသတ္တဝါတို့၏အပူဇော်ကိုခံယူတော်မူကြလေကုန်သည်။ စကောဝိပတိဘုရားဝင်ဘုရားမြတ်စွာဘုရားဘုနာမူရကဘာကုံဆုံးပြည်တည်နာဤကဘာမှကြံရည်ရပြည့်ရှိသောကိုးဆယ်တခုမြောက်ပြည်သောကဘာ၌ဝိပတိမြတ်စွာဘုရားပွင့်တော်မူ၏ထိုဝိပတိမြတ်စွာဘုရားရဲ့ကြောင်းရသောကဒုကိုးဆယ်တခုမြောက်ကဘာဝယ်လူတို့အတ္တတအသင်္ချိဓမ္မဆောယောကရွေအနှင့်စေတောင်းတော်သောကြောင့်ဝိပတိမြတ်စွာဘုရားအလောင်းတော်သည်ပါရမီတော်တို့ကိုဖြည့်စင်တော်မူပြီသည်ဖြစ်၍အလောင်းတော်၏ဓမ္မတအတို
ဝန်တိုင်းနပရိသနနေတော်မူဤဆေလာစင်မြာချင်းရောက်တော့ကနာသမင်တို့ဟာဘိမဲ့ဘေးရာဖြစ်ပြီးခေမဟူရဲ့မြည်စီတော်သမင်ပေါ်တဲ့ဖြင့်သမင်တော်ဟူခေါ်ဆိုတိုင်းဒီမိဂရာအောင်ဥယင်တော်အတွင်၌ဖောင်းမြင်တော်မူဤအလောင်းတော်မင်းသားဖောင်းမြင်တော်မူသောကနေရောင်းညမှအလောင်းတော်မင်းသားသွားလျာနေလျာအရဒိုင်း၌အချမ်းအဘူးမြတ်မြူနေပေါ့တို့မကြရောက်မနေဆက်နိုင်ရန်နန္ဒာပြည်တော်ထိပြုကြမြဲတမ်းဆောင်လျာမူလ
你都吃没家呀呗？这因为嘛？这因为那股票，我去家个几万这个家里的，外边的五大名，老农民的破零破钱，那边是一个多名算难的安住保险的，干嘛？外边个啥骨头干些，就外边讲皮的，那是多名，天下皮来的，人家是多名皮，老农的你那皮是，你那皮是，他往前这就是那代人，阿辈辈没是你那里的，然后我等到那边来，你到那头的。啊，明天嘛，没到明天注意照片呐，底下这个都啊，老农民那的来花着木，的花着木的个啥也，你底下看嘛嘛，明天这个没的没事。啊，明天碰到明天照片呐，继续在底个说一遍，未白的没那，未白的没那物业，你老天下撇开来的。照片来的那早个，看没到班主嘛，明天底下老幺奶底下送片内人，哪着没那个，但啥东西看没到，明天来都十大家的人。看你老板都嘛每年的打到个新闻查查也白片有样的人，啊买到的奥沙新我奥沙新跑到那边买的也送片加工去，片老们那的每年咱们之前来的阿当我淘宝黑昂我接的人，还没到每年的打到一朵片加工嘛阿江米多尼虎苏三家高虎没那么的事的，阿江我苏三把到来查的把到江我们面家呗，大家送片都用啊买到买的也送片都讲一个都比外地片来没有新鲜米家鱼。台湾欧沙县我们欧沙县比如说这些这边送片价片的图个大头阿老们那今年的人我的一道看没那的大概现在第一遍一道就来的了苏珊楼价片的片台湾没这些片有送片价的几道阿老们没那的心里也都没那的没几千人都阿当我头破黑哦我就变来的图个还没到每年的阿老们没那的大概片这些的没这些的我地北也有松松片片用几遍了土嘎妈在也没没了这些的片所有没遇到目的土嘎妈在也这些的没这些的我四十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 比零回家地面的地方说比两朝一尾巴的没那么多米的都在天下皮巴里着的今天说咱们目前两朝尾巴的没那么多米的都在天下皮巴里着的南大学南上都南大学南上当地里嘛水南上的有的水南嘛都上都南都在的哪里为米边境呢等你都在那米边境目前的毛马帮得得那当中一漂边了解比如说这我看有了解那帮是当中干了白楼那是在那都在四人三大我看啥都没个
Tina Susanna Mui. Namadile Vatema, along with Badi Minadi, the Nita Nai. The Haring O Kobilin, Adi, Uyem Yabia Yago, Suzalo, the Uyendo, Tadomu Mihu. I may be a Yarazin, Uyendo, Tadomula, the Dream. Langay, Nado Pazin, Biado, Duogo Minabin, Duogo, the Jane Dakama, Mayamuda, Lano Minabo. Aduzani Biga, I say Yatade, Yajaga, Ben Mubu, the Ni. Do you serve him? Do you go to Durubado, seven Durubado, go seven golden lalam, Yamadubadagau, Minya Dibin, Yatadinga. I say many do got do homi badi payau, shout out lady. Doga, long doga. I say Yatade, do also the Abello ham your dog. The cabin do it, you go, my dear, made on Mudaka Yatadinga. I say many idu the amame, do homi badim. Toto the Yakuga, that she is one, the Yadami Mahoba, who yet. Shout out later along on Minaga. I change that and I delay Ojin the Boshi by the law. Ojin the Boko Malom Yam Nine Hoops be the law. Mimia Doga Yatadinga. I say many in the Wa General Bakadena Durode. Ojin the Boshija by the Ojin the Boko Malom Yam Nine Bago, Yanja Leo Dalidi. Though I long on Minaga, I change that and do the big Ojin Dog Majilo Robi. Ijama Ben Nando do Janin Lohu. Menjaye Bianlaya Nando do Jado Aga Long Do Minadi. Oh, Zadi Diaga Sasso Ningwe Badaga. Zadi Dia Tejasi do Zara Diaga, Ni Laka Melo Teja, Pibe Lemi Dagao. Senza Jam Maye, Mabio by Naomi, she may. To a Camero Mediaji, the Jaraden, O call you Mimia, a jungle delido. A long of Mina, Domatrapi, as you see, Rada Duga. Don't somewhere, Ayungaba, Gamagon de Ado, Tashi Billidi. Tuna Nebong, Nebong, Tom Bombyaza, Lodoaga, Dudia, Jay Uyen, Lotoya Male. I need to make Langa Yi Nai. Do now, me, a sinner, I do Uyen the Ajamado out of it. Nan of them, Jalaga, sinner, do me, Mabioma by Nine Jama, you need to go. Come here, many jazzy dog. Don't I, do ye, I don't have a gamo, the other, or Tashi, believe him. Turn on Nebong. Tom Bong Yaza, don't dog, that the other Uyen the Toya Male. Langa, do they go, me, a sinner, do Nan or Dome, Jalaro me. ตอนเดบอทอมอมยาซาลนดอกาสรดาเจอุญญ์โตตรดอมูยาลางเยเรยางงมเยราเดนโหยางโหยอาจารย์ยามิญญะเยยะทาเรนเปาะปะเจยะยาจางจองโหติยาดอกาลนซออายันเนตตดอมูเยยะหาสิยาโตยะราโตเนเซเลติยะราโตยาดอกาอาจารย์จูมิญญะเยยาเปโกเนตตดอมูกายะเดงโหยะทาเรนโหขอเยอาเชยะทาเดยะทาโกยูซอเยนานอเนมาเปียนเลอะนันมาเลงาดะมูกาอียะไนเปยามจูดะโหมิญญะยี ยาราเรงโอเปียนลอยดีเลดีโทเนกาตุราตนาเดมีปยาจิมาตมะโหตะขันธะมีสีโตตาโตโกพะมินโตมุโตเนဖြစ်ไปดีอะลองโนวิปัตติเมนะติยะทาเรงโอเปียนลอยไปนาโตยะมาเปสัมโมสิโตโกเปกาภายิตะซงโตติงงานโตโกวะเยยาปิโตมุอิเอนะตะเปติงงานโกมีติเนเมยาติหุเยโหจะจะมะสีโตเลอะลองโนเรยิธรรมดาอะไดตุราวาตะเปมามิ เส้นจากกัดด้วยลาด้วยมาอยู่เต็มเลยโทรบันโนมันได้ปิดตาบางชื่อต้องเลี้ยงดูดีอ่าลองดูวิปัสสนาญาณอยู่ดอมูจ้องตระหนักใจใจอยู่อะดูเลยอาจารย์ญาณอยู่ใจเลยคงดีพยายามปิดดอมูจริงวิปัสสนาเมื่อสอบไปลองดูดีโทรชื่อต้องเลี้ยงดูยันดูเพื่อใช้อะไรยันวันนี้ก็มีจีบีจีมีดูเขยิดตาซาดีจ้าชิดดอมูตัวเอกาเจ้าเลี้ยงยันในมันได้จีมีดูอยู่ลูกอาบ้านดูก็จีซาดูส่วนลูกด้านนั้นลูกด้านจ้าดีก็ยิ่งวิโรมูกา ดอกดาวยามอยู่ดอกมุดีมาเสลามยาวโตหน้าพังอาเจ้าดอกมีหูสวยดอกกระสงลาจันสลีย์เรียมน้องดอกอีดานันนั่นเสียจำพิธีกาอาดีอาชายันโดนเนจอนอีเนจิงอาเมตินเลยอยู่อาดีอิบริดันเนขวัญกาดูดีเนียมูกองลิสาวจันสีดอกมุยอิบริดันเนขวัญกาดอกมุกยามกระสงลาบีพยายามพิมีเนนับดันเนโตยาวโตอาคาตุระดานาตระเดมีลูดาดอกกันนันดูจังโอพงเวดงสานอมุบีเลย ทัวร์ยาจีเอ็นยันดอนอีอดเวมาเนต้าเนโกดอมูเจนยันเนจ้าเฉินเวมาบอดีมาเนโตจ้าดอมูยาลังก์ยาจ้าไหนตุซาดามิสิดอมูยอเกนจงเงินสังลูดันอดีนักเชื่อสุดโต้ก็ขยันดอมูกายตะโกเป็นบอดีเจียงพิ้งเข็นลัดดินเนตับยันเนอาเซดงดองบะมานาสิดอับบาราดีดาเปลี่ยนอบบ่าวลานีทัวร์ตะเคเป็นบอดีเป็นสิเป็นมาบีลาวนอกายาวดินเนกายาวดินเนเนอดาวงาเซมิยาทัดดูตะโตขมาดีเล อาดาวงาเสียชีวิตไปอาดาวเดียร์มีทุนในมาเป็นเลี้ยงแต่ก็เป็นบอดี้เดียร์ลงมือยังตัวยันนั่งชีดีอันนี้อันนั้นยังพอดีจะทายตะเกิดดูดอ
ပါမင်းတော့ပြအရှင်မာစာရဲ့တမင်လုံးကိုဖုံထားတဲ့ကဲ့သို့ရှိ၍နိုင်နိုင်ပြတော့ဇဏံကောင်းဖြစ်လဲဇဏံလည်းရှိပဲထိုးနေနိုင်ကဘောရီတခုပင်သားမဟုတ်ဆက်ကြဝလာတဲ့တောင်းတဲ့လုံးစုံတော်တဲ့ပင်ချုံရအပေါင်းတို့ပွင့်ကြကုန်၏ဘုရားပရာဇိတာဘဏ္ဍာရထဝဝကစံနေတော်မူလျက်အင်္ဂါလေးပါးရှိသောဝိရိယကိုစောင့်တည်တော်မူကကျေးဇူးအပ်တော်နေရာတိုင်းဖျားဖြစ်သောကြောက်တော်မူလေသည် ဝိပန်တိမြတ်စွာဘုရားသည်ဖျားဖြစ်တော်မူပြီးနောက်မာဘောရီတခုပင်ဤယနေ့မှာပင်တတတတဟာ49ရာစံနေတော်မူပြီးလျှင်တရားဝါကြံဗြဟ္မာမင်းဤတောင်ပန်ချက်ကိုလက်ခံတော်မူ၍ငါးတည်းပဲသူအရှိဟုသာတရားဝါရပန်ဤကိုစဉ်းစားစဉ်းစားတော်မူလာသောအဂတဝကအလျာဖြစ်ကြသည်ကိုရောမြတ်နှင့်ဖာဒူမီခွဲခန္ဓာမင်းသားနှင့်တိတ္တအမြင့်စီသောပရောဟိတတို့ကိုမတ်ဖို့ရာကြောင့်ရှိကောင်းမူနှင့် ပြေဆောင်ကြသည်တို့ကိုမြင်တော်မူ၍ထိုသူတို့အားရှိဟုသာတရားဟောအောင်ကျဆူတော်မူပြီလျှင်ဗန္ဓုမတိမျိုးတော်အနီးမျိုးတော်အနီးသာသမင်တို့အားဘိမဲ့ပေးရာဖြစ်ခေမအမျိုးရှိသောမိဂရာအုံးဦးရင်တို့ကောင်းကင်ခရီးပြခန္ဓာချင်းကြောက်ရသစင်တော်မူလျက်ထိုမင်းသားနှင့်ပရောဟိတတို့ကိုဦးရင်မှုကိုဆေးလို့ရခေါ်စေပြီလင်တို့သူနဝုကိုလာရောက်ကြသောအခါ ရာပြုတဲ့ကြောင့်ကောင်းမြတ်သောဆုံးမဩဝါဒတရားမှအစာပြုကဟောကြားပြီးထိုခန္ဓာစည်းဝေလာရောက်ကြသည့်နတ်ပြည်မှာအပေါင်းတို့နှင့်တော်ဝါတို့သူနှုတ်တို့အားဆေးဆေးဖျားရှင်တော်ကြတော်မူကြမြတ်ဖြစ်သည့်ဓမ္မစကြာဒေသနာဟောကြားတော်မူရာမင်းသားနှင့်ပရောဟိတတို့ဟောစားထားရင်မရေတွက်နိုင်သောနတ်ပြည်မှာတို့မှတ်ဖို့တရားတို့ကိုကြားကြလေကုန်သည်အာရဝဘိအခါတော်ကအလျာဖြစ်ကြသည်ခန္ဓာမင်းသားနှင့်တိတ်တာမြည်စီသောပ
ဒီကရှိဥသာသောဓမ္မပိသမယပထမတရားဝစီတိဟောနာဘာတို့မရိပိသာယောက်ျားပေါင်းစစ်တောင်းလေးတောင်တို့သည်ဘာတို့မရိပိနေခေမမိဂရာဟောဥယင်ကြီး၌ဝိပဒိမြတ်စွာဘုရားကြောက်ရသတင်းသုံးတော်နေတော်မူပြီတဲ့ခန္ဓာမေတ္တာနဲ့ပြောရသာတိတ်သာလွတ်လင်းတော့လေဝိပဒိမြတ်စွာဘုရားလည်းရံပြကြပြီတဲ့ဥသာသတင်းစကားကိုအားကြားကြသည်ဖြင့်အတုလိုက်အားကြကားရံပြကြကုန်၏ထောသာတုလိုက်ရံပြကြသောစစ်တောင်းလေးတောင်သာသူတော်သည်ဝိ
我都是我也都没妈妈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 
没那边没来，你在哪里？我的一些当队长都知道我去那边来来的太多，然后来一路到后边去那边，那边在那边等了要呗，以前看看那边阿妈，别就是那里有，阿爸在那没聊那些那，没聊那些那，因为老母也在那边，以前看看那个生意，爸别要我讲是的嘛，那边人家先不知道别个人，人家阿爸个多，人家老早早人家都是比较来米，那边马达多，我讲是老母。 都那边啊，也没那的那边来。俺都不晓得那乌鲁木齐那边，以前看看那个生意，我别要讲是的嘛。那边人家先不知道别个人，人家阿大个多，人家老早早人家都是比较来米，那边马达多，我讲是老母伊。都那边啊，也没那的那边来。俺都不晓得那乌鲁木齐那边，以前看看那个生意，我别要讲是的嘛。那边人家先不知道别个人，人家阿大个多，人家老早早人家都是比较来米，那边马达多，我讲是老母伊。都那边啊，也没那的那边来。俺都不晓得那乌鲁木齐那边，以前看看那个生意，我别要讲是的嘛。那边人家先不知道别个人，人家阿大个多，人家老早早人家都是比较来米，那边马达多，我讲是老母伊。 都那个三宝美景，该啥个不比嘞？明明那人多长长那都，家中没有。多长都也都来人都看，人多啊，表弟在我们家个表家比嘞。
Adi adi, mimi roi, nida ya, nida ya, ya, do do, mo yao jama. A long as mimi, do ya, mo da jama le. Adi mo yao nida le, ya, eating a, eating a, to a, ya, and the other, to a, chain, do, to a, gay. They ya, mo jama le, da, oh, baby, le, ma, body, man, I do, she, you, jada, mo le. To a, do, la, ya, no, de, la, na, ni, ja, ga, ba, ya, long, no, da, si, ga, ya, un, to a, ja, ye. The Yamu Jangalego, why are they alone? Oh, good, no, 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 no
ตัวนาตัวดูแลยามมาชิดดังเลยดังโนดีวิบัติเมียนาพยาพิเศษธรรมะจะจัดเดียร์เขาจะทำมูบีเดือดเดือดเดือดจะจ่ายเดือดเพียงอาเซียนได้ตัวหลงสงสารโนดีปัจจุบันนี้เนบิรันดีเข้ามามีกระดาวอุยงจีเดือดนั้นลายเอาสีไว้จากองค์ทว่าตัวดูแลยามมาชิดดังเลยดังโนอาวิบัติเมียนาพยาเดียร์เขาทำมูบีทว่าก็ทว่าชิดดังเลยดังตัวดูแลยามโนดี มาบ่เดียร์กูจะจ้างอีกาเดียร์จะมาพิจารณาเดียร์เดียร์เวจีดีมาว่ากันสิว่าจิตตุเนี่ยบารมีดันนี่บาดาวิบัติมีอาสวาพิจารณาเดบิดาว่ากันยานาสิว่าจิตตุมาต้องยินเสียบารมีเจนะเขม่ามีกระดาวอุยงจีอัตมาวิบัติมีอาสวาพิจารณาลองโนตัวดูแลยามพิจารณาเสียมาเสด็จลงเลยร้อง อากาศดาวก็เลยขันได้ไม่นานเนี่ยบ่รอให้ได้ได้ลุ้นโน้ตว่าดูแลยามพิจารณาเสียมาเสด็จลงเลยร้องในยามบ่ได้ยินชาวดาวเสียงดาวยานุยอะไรนะวิบัติมีสวาพิจารณาเอาว่าถ้าบัดนี้มาคบยาดอมุยอีกาเสือสาดดาวก็เสวยจีเดียวดูแลดันนี่บ่ได้ทุนเอาอากาศได้บ่มีสวาพิจารณาเสียมีอสงสารตะกบยาดียาดอมุนีกู ผู้มีใจยามพิจารณาตัดสินใจยานุยสิเวทีพิจิตรยุติยาดาวกาสิเวจีเดียวการยานันนี้บาราโนคาตวานาอิบาติมีสวาพิจิตรพาดมีกว่าพิจารณาเมื่อนานีนางต้องเจดต้องเอาดอดเดียวในส่วนเนี้ยเป็นในท่าจอดต้องจะจัดดีกว่าเนี้ยเนี้ยแต่สิเวียนลาจัดดีเลยข้าไม่รู้ไม่ได้ยากิกาการเราต้องมาโกอาญาจินนัดดมุยลูกาดาวสุโกต้องจะรอสุเบรมุยาเมื่อนานีนางโนกา อารมณ์มันเรื่องต่อสู้กับดาวมุญญาพิจารณาสู้กับงานเราดาวยามันเราน้องน้องมีสวาพิจารณ์ลูกเจ้าพิจารณาสู้กับดาวเราลูดีหูดาวสุดาอเมริกาทำมาคุยยาเดิมมีสวาพิจารณ์ลูกเจ้าลูดาวบูซามุบูจายามีมีดอยอับบังซามีอยู่ทางนั้นด้วยเป็นชาวจายามีสวาพิจารณ์ลูกเจ้าดาวมุบีเลียทุ่มมีนีน้องต้องรู้ด้วยบูซาตะการะกูข้างอยู่ดาวมุญญา เดี๋ยวดามาอบยาดามุยาสิตั้งแต่รู้ด้วยอีเบกูยังไม่ใช่จ้าวยังน่าพิจารณาเจ้าจ้ากงอินวิบัติมีสวาพิจารณ์เข้ามามีกระดาวอุยนาด้วยนายดูสิตั้งแต่ยานาโรเชนเลยอวาระบารีมาโกบยาดามุยอีกาเดียดาวกาสิเวจีเดียวพอดามามีสวาพิจารณ์ลาอุลานักการเมืองพิจิตรพิจารณาขยุ่งจังตัวงานรู้มีสวาพิจารณ์ลาเราดูดักกูอนุบาจีมาตัวอุลานักการเมืองพิจิตร การเรียบร้อยมีอาสวะนักการเราเชื่อเลยนั่นนายพี่ต่อดูเรียมีอยู่เพียงดีมากเลยลูกค้าต้องมาเยอะจีมุ่งเจดมุ่งต่อวิบัติมีอาสวะพยาธิเชิงกันเลยอาชญาต่างอารมณ์ยานนี้ดังว่ามีอาสวะพยาบุษราต่างอารมณ์มุ่งเจดงาพยาบุษราต่างอารมณ์ก็เป็นไปเลยยารนาคนบาร์ดูเพียงบีดีลาบีวันนี้บ้างมา เจ้าเจ้าไม่อยากรู้นะเนี่ยดูเพียงดังซาเสียดอมมันได้ดอจีดีสาวบีเลยดูมันได้ด้วยนายพยายามมุ่งยึดดังอารมณ์ยามยากโหดเรื่องต้องเสียคนเดียบหลงจีซาได้ลูกก็ไปเลยยารนาคนบาร์ดูเพียงสิ่งใช้ยามยาตัวบุกโกรุนิดาทัดดังอาหลงสงตัวเส้นดังซาดูเพียงดังซาเสียดอช่วยเอ็มยังก็เลยยามสวาพยาอาลูกได้ วิบัติมีสวาพิจารณ์ดังอาราบังยัลเลนัตเรนต้องได้รับมุ่ยทูดานานุมารณาเดียวจะพิจารณาดีด้วยแล้วเราดูแลนักการเมืองโอ้ยกับบ้านมาหนักกู้เสียดกับบ้านยังไงไอ้ดูแลนักการเมืองที่ก่อรามามีรอยสีดอกพยาสินเสียแล้วได้หูพยาได้ก็จะรับมุ่ย
We bet in Yasabia, if that is a giant, a long or a donut of a mini, a logilin dos, as she lay there. Bottom is a bado go do that pity, and yam yam yam, so I saw the old mulady. You're all sadi of Yasoja. We bet in Yasabia, if part of Muyan, you're all my bando madim, you're all here, come here, all my bando, my mini, met all my bando madim, if you are going. ที่นั่นสอมิจุลดันเนบ่าวมาเสียทำพิเศษนั่นเราต้องจองดูมานั่นด่าสนั่นเราดูนั่นด่าสนั่นเราที่ริมาสนั่นเราดูพี่กอยอากาศเดี๋ยวไม่ดีมีพี่มาเมาหมาบ่าวแต่ที่นั่นต้องเชียงยันสิ่งดีดูแลแต่หน้าเดี๋ยวไม่มีพี่ยี่พี่เว่ยตาเรามาแต่มาวัดด้านข้างหน้าไม่น่าพี่เลยดิหน้ามาจีเลยบ้าเราไม่น่ามวยดัดดัดมือตัวยิ่งมาอาซานิมิงก้าตัวยิ่งทายยิ่งพี่สิ่งล่าจะทุกข์ราสิ่งยากจีนเราไม่ยากดิ อากาศดาวก็อาศงโนมาขันดาเมื่อนั้นได้ดามเรือพิจารย์เราจึงมาอาดอกอาดอกก็มาเรือพิจารย์เลยเดียวอากาศดาวิกาอาศงโนมาสันดาเทริมาเนสันดาไม่ดาเทริมาเรือพิจารย์เว้ยวันนั้นมุยาบอดีเป็นมาตะโคเป็นบอดีพิจารย์เดียวยาดาเราจะได้การโนมาบุญนาบัดดูไม่ดาเทเรนนากาเทเรือพิจารย์ยาดาเราจะได้การมาเรือมาติริมาอุบาติกามาเนอุดระอุบาติกามาเรือพิจารย์ ลูกอาตมาอิสิตวานายกับพี่ดอมมุดอวิบัติมีอาสาพยาอิจดอมมาอาดามศิษย์มีนายเนยยังยืนที่ท้าวเจียงคนอายุจะนารู้ดันดันทุ่มมาอิมาพระเจ้ากุมยูเบียจ้ะตอนที่เราที่ท้าวเจียงคนอายุจะนารู้ดันดันทุ่มมาอิมาพระเจ้ากุมยูเบียบักรีกูยังโนเป็นเช่นเดิมวิบัติมีอาสาพยาเป็นนามุยาแต่ดามาอันนี้เสด็จดองนั้นพี่เวทุ่มยาเราแต่ได้งาบงเล็บงกาลาดูเบลอ ที่นี่เราไม่เลี้ยงยาสาดอนลุงเนี่ยพี่มาแต่ดาวบ้างโอ้ดันดาราดีหูดอเสียยี่มาในบ้านดีหูดอจีกงตาดูเท่าเสียกันเลยนะมึงไงวิบัติมีอาสาพี่ดีมีอาสาดอนนั่นลูกดอกโอ้กินเลยตาดีหูดออันนั้นเว้ยมาเจ้าลูกสิรามุยอะไรยามาจนดาวบุตรเดินบกโอ้ดออันในบ้านยาจอมไม่ใช่มาบัดดีบาราแล้วจังเนี่ยในบ้านแล้วจังมาดีอาเจ้าเดียนนับบาดอกโอ้ทบบัวเขาจะหัวจารมุ่งไป แต่ยาดีหูดาอาจารย์เล่งอบยาบีเล่ดีเจงกันยาได้เป็นตัวจารมุลยะท่านเล่นดาบบีเนี่ยตัวต่อมีวันนี้บ้างมาทุกวิบัติมีอาสาพยาดีแต่เป็นอาสาญาณอาชีพยาโดนเนี่ยดังว่าประเด็นในบ้านวันสันชงเนี่ยเนี่ยน้องมุลีบีนางอาวิบัติมีอาสาพยาดีมีอาดอกดอกหัวร้องมีอาดอกบ่หนอสลักนาสาดีเพียง แต่ศาสนาที่มีต่อรูปแบบการเราถือว่าล้มสงที่ชาวสงฆ์เปรียบเคลื่อนเลยว่าแต่ในตอนนี้เราได้ยารู้ดีมีการดันในตารางมาเช่นนี้ดูได้เช่นกงสุอาตากาเสด็จอิตาลีมังฮาบาอมยนามุมดาวิบัติมีสัพยาดีตุไม่ได้มีสิ่งอะไรนี้อาจเป็นไหนอะไรในภาษาโนมุยรู้อะไรนี้อาจเป็นมาเป็นดีท่าดี วิบัติมีสัพยาสิริดอมยาจิมาคนอายุจะน่าสนใจมีสิ่งเดียวเนี่ยเด็กที่พูดเอาไว้วิบัติมีสัพยาเป็นน้องมุยากะกะว่ากงสมบิดีน้าอาบ้าว่างาจะกูกะว่าดูโลกามามีสัพยาเป็นน้องมุยาเป็นดงยากะว่าจีรุยดาพิบิเลยเดี๋ยวเลี้ยงกันบ้าอยู่เอาไว้จะดีหูดออาหม่องอดีจ้ากะดีว่าบูดามันเองกิเลดามันโนดาเลย แล้วก็ในขั้นลงมาสิสมมาสิเท่านั้นอีกอะไรไม่เอาไปตัวพี่ลงในใจเลยดิทอมันน่ะบาดด้วยอโลดูนะอโลดูตาเลยแต่ว่าดูไรนี่ใจเลยดิทอดงยากะกะว่าจีงาจะกูกะว่าลมยาวยีอีกบางแม่ใจดีสิทอดงใจตะกะว่าท่านไหนดีขี้มีสวัสดีดีขี้มีสวัสดีเนี่ยวันเดียวมีสวัสดีอยู่เว้ยพยายามนั่งสู้รบไม่น้องมูจ้าดีมันได้กะกะว่าดี เอ็นดูตาพยาศีโนดเป็นดีขี้มีสวาพยาอีอาจารย์ยาดอกาท้อดงเสดดากาบาดเนลูโรดดาดันอัตติสยาดามาสโยคายเวอันเนคคนนาดาวนาโดยาดอกาดีขี้มีสวาพยาอาลาวโนดีบาดมีดอกโกพิจนามูบีดีพิจเวอาลาวโนดอีดามาดาอันดันดูดีดานับดีดาสันนิรามูเซนพยาพิยานับจะมาอับบังโนอีดาวมาเชโกวันขานามูเย รูปเยอะสินะก็อรุณาวดีเนี่ยบีโรอรุณาอามิสิโดมินีปาบาวดีอามิสิโดมีบีอาจีวันใดนั้นบัดนี้ท่านเนี่ยเรามุ่งเสนาสิมีอาชญ์ยาวตัวกันนี่จะบามิสิโดอุยโนอดุนัยพามิโนมุลีดีอาลาวนามินากันนั้นไม่เป็นยาสิโดเนี่ยสุดรามยูโรดูกันอามิเมดอนเนี่ยเว้ยเมนายดินเจดอดาดี
ဦးရာအမဘမမြင့်တဲ့နေသေးကိုအဆက်ပြီးတိခိမင်းသားဟုအမည်မြတ်ကြကုန်၏ဒီနာသောဇာနာမောကြီးအလောင်းတော်တိခိမင်းသားတရားရဲ့တော်ကြောင့်တော့အကတဲ့သုဇန္တကဆွေနာဆောင်နေခိရေဆွေနာဆောင်သောဝတဝဆွေနာဆောင်လေးဟုသောဆွေနာမ၃000တို့အနိုင်တဝကမာဒေဝီမိပြားကြီးအမှုပြုသောမောင်မအပေါင်း၅000လေးထောင်တို့၏ဖြောပြလောကျွေးပြုစုခြင်းကိုခံယူလိုက်ရဲ့ နေပေါင်း9000ကလာပဲလို့နတ်စည်းစိမ်နဲ့ဒူတော်စည်းစိမ်ချမ်းသာကိုခံစားတော်မူကဒီနံစိုးစံတော်မူ၏တောထွက်တော်မူခြင်းအလောင်းတော်တိခင်မေသာဒီထိနံစိုးစံတော်မူစဉ်နမကြီးလေးပါးတို့ကိုမြင်တော်မူပြီး၍တဘာကာမဒေဝီမိဖုရားကြီးမှအတုလာမိသောသားတော်ကိုဖွားမြင်တော်အခါဆေယောစီကတောထွက်ရန်ပြုတော်မူ၏အလောင်းတော်မေသာရန်ပြုသည်ကိုအတုလိုက်အားကြကား ခနသောရောကြတရ်ပြုကြလေသည်။ဖရာပြတော်မူခြင်းသိခင်မြတ်စွာဘုရားအလောင်းတော်သည်ဒုက္ခနသောအတုလာရန်တို့နှင့်အတုဒကဝါဒုက္ခရာစရိယာစစ်လာကြကျင့်တော်မူပြီလျှင်ကဆုလပြေဖရာဖြစ်မည်နေနိုင်အတုလာရန်အပေါင်းကိုပယ်စွန့်၌၍သူဒသနာနေကုန်၍ပိယတရားမြည်ရှိသောတထေရသမီးသည်လူသားသည်ခနာနုဇံကိုဖုံးပေးသုံးဆောင်တော်မူပြီလျှင်ထိုအရာရှိရှားပင်ပြိုတော်ကြီးအတွင်မှာပင်နေသနေခေါ်တော်မူ၍ညနေခန်းအချင်း မာဘောဒီမနိုင်သောတဘာဒီကြွတော်မူရာလက်ခရကြနိုင်အနောမာတသည်မရှိသောယသည်သည်လူသားသည်တမန်မြတ်စေစောတော်ကိုခံတော်မူခဲ့၍မာဘောဒီတရားဖြူခင်ပင်ရရင်ဖြာခင်လာသည်နှင့်တပြိုင်နက်သုံးဇဏတောင်ပမာဏရှိသောအပရာဇိတာပလင်သောဘောပေါလာလေ၏ထိုတရားဖြူပင်တရားဖြူဘောဒီပင်ပမာဏကရှေဝိပတိမြတ်စွာဘုရား၏တခုပင်ဘောဒီနှင့်တူများပေ၏ သောတရားပြုပင်ဘောဓိတရားပြုဘောဓိပင်တရားပြုဘောဓိပင်ပင်စီပင်မသည်အလောင်းတော်ကရောက်သည်နေ၌အတောင်90မြင့်၍အထက်သို့တက်သောခမသည်လည်းအတောင်90ပင်ရှိ၏နာနာပြေသောအနအပွင့်တို့ဖြင့်တပင်လုံးကိုဖုံး၍ထားတကယ်သို့ရှိပေ၏အပွင့်တို့ဖြင့်သာမဟုတ်သည်အပြီးတို့ဖြင့်လည်းဖုံးထားတကယ်သို့ရှိပေ၏ထောဘောဓိတရားပြုပင်နာမတဖတ်မှာနှုတ်သောအပြီးများအခြားတဖတ်မှာအလအပြီးများအခြားတဖတ်မှာအနေသိယ မေသာအပြင်းများမှာနတ်ဩဇာထဲထားသည်ပမာအလွန်ကောင်းသောအရသာရှိ၍အစဉ်အနံ့ရသာနှင့်ပြည့်စုံကြသည်လျှင်ထိုမှဤမှာတွဲလျာကြလက်ရှိကုန်၏သူဘောဓိတရားပြုပင်ကဲ့သို့ပင်ထိုနှင့်နှဆကြဝလာတိုက်တသအတွင်ပြီးပင်ပွင့်ပင်အလုံးတို့သိကြပွင့်ကြကုန်၏အလောင်းတော်သည်သူအပရာဇိတာပလင်တနာထက်ဝယ်ဖွဲ့ခွေးစံနေတော်မူလျက်အင်္ဂါလေးပါးရှိသောဝိရိယကိုစောင့်တည်တော်မူကားဆစ်စွာပြည့်တော်နေရာတိုင်ဖရာဖြစ်သောကြ
ပါဝတိတရားပြုပြန်အနိမပင်တတတတလေးစားကိုရစနေတော်မူပြီလေတရားဟောရပြမမိတောင်းမကြကိုလက်ကနာမူရငါတဲ့ဘယ်သူပါရှိဥသာတရားဟောရပါအနိကိုစဉ်းစားဆင်ခြင်တော်မူလာတော့ကိုတော်မြတ်နဲ့တို့ရံပြုပဲဖြစ်ကြသည်ခုနှစ်တန်းသောရံတို့ကိုမဘူရာကြောင့်ရှေးကောင်းမှုနဲ့ပြည့်စုံကြသည်ကိုမြင်တော်မူရေကောင်းကင်ခရီးဖြင့်ကြွားသားတော်မူကထိုရံတို့နေရာအရုဏဝတိမင်းနေပြီအနိ မိဂါဇေဥယျာတွင်စင်တတော်မူပြီလျှင်ဒုက္ခနတန်တော်ရံတို့၏အလယ်၌တင့်တယ်သောတရင်သုံးထိုင်နေတော်မူ၏တရားနာရန်လာရောက်ကြသောနှလူတို့အားစေစေပြာရင်ဟောကြားတော်မူသောမြေပြည့်သည့်ဓမ္မစကြာဒေသနာကိုဟောတော်မူသောအခါဂါရတသိန်းသောနှလူတို့မှတ်ဖို့တရားသူကိုရကြကုန်၏ဤကရှေ့ဥသောဓမ္မပိသမေယပထမတရားပွဲကြီးသည်ဒေါနာခါတဝနိုင်အရုဏဝတိမင်းနေပြီ၏အနိမပင်အခသာဝကအလျာဖြစ်ကြသော အချွေရန်ပရိသတ်နှင့်အတုတကောဝအဘိဗူမင်းသားနှင့်တံပဝမင်းသားတို့အားတရားဟောကြား၍ဂရေကိုသောသောနတ်လူတို့အားတရားတိဟုသောအမျက်စေကိုတတ်ပြတော်မူလေသည်။ဤကဒုတိယဓမ္မပိသမယဒုတိယတရားပွဲရှိသည်။ထိုနောက်ခါတဝနိုင်ဒုတိယဝတိမြို့တော်အာယိအနိစကားပင်အပနိုင်ဒရိတို့၏မာယေရှင်ကိုနှိမ်နှင့်ချိုးဖက်ရန်အလုံးငါ၎င်းအလောင်းဆောင်သောလူအပေါင်းတို့အားကိလေသာတိဟုသောနောက်ဘက်မှလွတ်စေခြင်းငါ၎င်း ရေမိအစုံအစုံဖြစ်သောတခုပြတိဟာကိုပြတော်မူ၏တရားတော်မူသည်ရှိသောဂရေရှိသောနတ်လူတို့မှတ်ဖို့တရားသူကိုကြကြကုန်၏ဤကတတိယဓမ္မပိသမေယတတိယတရားပွဲကြီးတွင်မာဝကအစီဝေကြီးသုံးခြင်းပထမတန်ဒီပါဒဒေခေမြတ်စွာဘုရားဓမ္မသာဝကရဟန္တာအစီဝေကြီးတို့မှာသုံးခြင်းရှိရာပထမအကျင့်၌အဘိဗုမင်းသာတမ္ပဝမင်းသားတို့နှင့်အတူတကားရံပြူကြကုန်သောရဟန္တာတသိန်းတို့၏အလယ်၌ ပါရဲသောနေတိုင်းတော်မူ၍တိခိမြတ်စွာဘုရားသည်ဩဝါဒပါဠိမှာကိုပြတော်မူသည်ဤကရှေးဥစွာသောတာဝကအစီဝေကြီးတည်း
ทุเรียดันนี่บาดาโรนาคาดาวันเนอโรนาวัดดิมโยสุยรามโยดาโรยอาศิเวจีนายยันบิวจัดดิษฐ์ดังดอยันโรยอเลนัยแต่เรนดงนามุยดิกิมยาสาบยาดิโอวาราบาริมาโกบยาดมุดิอีกาทุเรียดาวกาศิเวจีเดมแต่เดียดันนี่บาดาโรนาคาดาวันเนอธนิสยามโยธนาบาลกามีสิโดสิมยานิโกสมารามุดอากาเนยันบิวจัดกงดอคนดังดอยันโรยอเลนัยแต่เรนดงนามุย ได้กินยาสาบยาดีอวาระบาดีมากกว่าเดิมอีกาได้ยาดาวกาสิเวจีเดมอรามามยาสาบยาลาอารินามามีเมพิเวียบยาเรคันยูจันทุกอันอารมณ์ยาสาบยาลาโนดีบารีบูดามีสีดอมยูนอารินามามีสีดอมเมนีพิเวได้กินยาสาบยาบารีบูดามยูโดจ้าอดอมูลาดีสีดออชวยยังบารีดันเนนดังว่าอารินามามีนี่ดียาสาบยาเขยิวจดอเยอุญโยวุลเลโยสุ โยเดชะสิโกบิเลยเนี่ยสาบยาโกไปจับบิดอนั่นเรามาคนเดียบไปแล้วไม่มีอาศัยยาเชิงกงอันยมยาเชิงกงสิ่งเอาใจเนี่ยเบี้ยตรงเชิงกงจงจีเจนตระหนักยาดีหูดอกงโดนเนี่ยไล่เลยอ๋อนี่ตัวมีอาบีเบี้ยวไปไม่สิเลยเอาจีจ้าดอลูดานาโกลูดานเลยอ่ะเวทีท่าตัวบ้านอะไรดอกก็เป็นเลยบิเลยเนี่ยสาบยาอันมุจิดอกยันดังอารมณ์ยาอ่ะอาผมยาจ้าทายดอกเอาไว้ก็ดีบ้างยาจ้ากูกันลูดี อีเดียมยาโมเดเป็นมิมิสิโยยันพิธีข้ออาเซนลักษณะองค์ดอนเนี่ยเบี้ยทรงเย่ช่วยกงยาช่วยบ้านดอนเบี้ยด้านซ้ายสัญญาดีเมื่อลาเซนดอมยาโกเลียมยาสวาพยาอาลูดามิเลอาเซนด้านซ้ายเนี่ยนักว่าดอทุเซนดอกตามบุญยาอีทุนตามบุญเนี่ยนิมยาดอนิมยาดอยันดอว่าอาซาดิกับยาพิสิฮูดูโกพยามุจิดอตั้งอารออาลูดันเลดี ทว่าที่กิมยาสวาพยาดีอาลาวนัวเรนมาเมงโอีกับบามาหน้าตรงจัดกับบามยาวนัยอายาเรนมาเมนดีขอดมาอามิสิโดพยาเสนเสพเชลดาหุยยาเรจักกาจารอมุเลดิที่กิมยาสวาพยาอีพยาเรจักกาจายาเลยอาลาวนัวเรนมาเมนดีอาลองจีเลนดาเสชิเลยะบารมีเสวาดูโกโตดะพิจิยามเนียมยาสวาสาวดีรอมุเลดิมิวดาสาดีโกบยาโซจา ดีกิมยาสวาพยาอีพาร์โรมุยามยูโรมาอารุณาวดีมยูโรพิเวคัมยูโรมาอารุณาเมนีเมโรมาป้าบาวดีมิบยาจิโรพิโกอินพินาโซเมนูโลดอนเนบามาคนธรรมพิเวสันนาโนดงซองโนมาดูซันดากาสุนันซองกิริสุนันซองวัดดาบาสุนันซองโนพิโกอินอากาเดวิมเฮดีมิบยาจิมามาอุมาบาวนัดดองลีดองเชียจิติดาบากามาดีมิบยาจิพิเวดาโรมาดูลามินาพิเลดิ นั่นไม่ใช่เลวร้ายของมนุษย์นะมุยจะตรวจดูมุดอาเซียนมาเสียงพิบิลินเสียล่าจ้าดูการศึกษาของเจ้าหน้ามุยาดีอากาศดาวกาส่งนุมาอภิบุมาเทนีตามบ่าวมาเทรูปเชจายุอาโลจิมาเขมิงกรามาเทพเชลดีอากาศดาวิกาส่งนุมาดักขีลาเทรีมาเนบรูมาเทรีมารูปเชจายุเพื่อนามุยาบอริมาตยาพิบินบอริเชลดี ยาดอโลจีดายการุมาดีเรวดาตเทนินนาดาตเทรูปเชจายุยาดอโลจีดายการมารุมาไซดาอุบาติกามาเนตุโกดาอุบาติกามารูปเชจัดิที่เขียนยาสวาบยาดิอาจารย์ดวงมีอาบิอาตังคนเซมีโนมุเลยะบูซาบยาสีมาดาดิช่วยดังยินเนตุบิเลยะดงจันนบาดาเจ้าจามยาดอยลักนาโรจีโรเป็นเต็นเดรอมูเบอินที่เขียนยาสวาบยาปกติกูรอยาวดีเนยอนยมาอาจารย์มาเลบงยูดนาดายนันโทรอยาดูทว่าจ้ากุมยูรอมูเบอิ อารมณ์ร้อนสิบามือารมณ์ร้อนสิแต่ไม่สนใจเวลาบ่งยาสวาดูได้ในตัวบ้านในเมืองทุกที่ขึ้นยาสาบยาเป็นน้ำมือยาแต่ดามาอันนี้คนละดาวน้ำพี่เวทุกอย่างละแต่ได้ยังอาบงเล็บบงกาลาดูเปล่าดินีร้อนมือเลยยายาสวาดูหน้าพี่มาแต่ดาวบ่งโอ้แต่ดาราดีหูดอจีเยี่ยมมาในบ้านดีหูดอจีกงตาดูทุกเสกเดินน้ำมือกันอีเดี๋ยวมือจีก็ชอบพิเศษเลยยาหน้าเนี่ยดาวดาดาวดูโอ้แต่ยาสกัดดีหูดอจีเยี่ยมสุดสุดสิร้อนมือ我头个工作也那边都交税了，没别的，那边伢说伢拿着那个话，头底给伢说不要的，不然那边三万钱也拿不来的。里面的那点多，吃的多，啥些的，现在都那个拿着那点别种的，都在那把头家面都伊那个拿着几多片单子生阿多，伢说不要一路吧，该伢过着阿老左边。 ชาวสังเวียนเจ้าเคยเลี้ยบีข้าได้นอนดึงอะไรได้ยาดูดีเมียข้าเห็นตอนนี้ดาราไม่ใช่ชินีดาพี่กงสาดากาบีกิมยาสวาบยาดีตีลาวดีมีอันนี้อาดามีสิดาอะไรนี่นั่นบารันนี่เป็นสันนอมุ่ย
ແລະສາພະຍາດັດດໍໂລມາພະຍຸພະຍາມາຈາດະສຸດີຕະໄຂດີພິຢູ່ເດກອນຍິສະບຸດແຈງດູດູອະປານໂລດີຕົງຊະນາສຶນຊຶນອະມິດຊີດໍຍໍຍະລະນາຄົນນະບາພິນປີດີມິດໂມດອງດັນຍະເດນະລາດໍຊະລີດໍຈີກໍຕີຖາກໍເວຈາເລກົງດະດີນະສັດເດວະດະກໍວະດະບູບໍທໍວັນ ເດຄິມຍະສາພະຍາປະເນໄນວັນສະລົງດໍຫມູ່ປີດີນາພະຍານະສຸປ່ນດໍຫມູ່ຍາໂທມານະກະກະບາມາເປັນລູໂລຍິດາດາອະເນຄຸນະຕ້ອງດັນມາທະພິພິຊໍຍໍກາສັນນິດັນດໍຍາຍຕະບັນໂຕດັດປຽງງາອະຕິນຊິຍາດັນດໍຍາປິລິນນອກດາຊໍຍໍປຽງຍໍລູໂລອະດາອະເນ 하야피야나주마방도이도마자고원칸어무예루비도신다가마노마아노마네비로도바디디라미니이자다와디아미지도미비야지완다이나브리다네네로무예셀라세미야신야도아카아누바마미지도우인도아드웨나이파미노무레디알라우나메나파미도아카루암야가루암야도고니다실레야미야도아당고뷰도무진장민다에미고메도네드 နမိတ်ပဲပညာရှိတော်နှင့်ဆွေမျိုးပေါင်းတို့ကဝိသဘုမင်းသားဟုယမိမဲ့ကြလေသည်မြတ်သောအတန်ဟုဒီမှာအခေါ်အမတ်သမီးလောကသားစာသောတကားကြီးသုံးဟုဘယ်ဆိုလိုသည်ဒိနာဆိုသာနာဝေဇာလောနာဝိသဘုမင်းသားရဲ့ရွာတော်ရာတော်ကတဲ့ရုစီရှင်နန်းဆောင်နှင့်သူရုစီရှင်နန်းဆောင်တော့ရတိဝဒနာရှင်နန်းဆောင်နှင့်ဟုသောရှင်နာမသောသာတို့၌သူစိတ်ဓာတိဝိမိပြားရှိအမှုရှိသောမောင်းမာပေါင်း 3,600,000 ဖရာပြတော်မူသည်အလောင်းတော်မင်းသားရံပြုသည်ကိုအတုလိုက်အားကြကာ၃,600,000ယောက်ကြားတို့ရံပြုကြလေသည်ဖရာပြတော်မူသည်ဝိသဘုမြတ်စွာဘုရားအလောင်းတော်သည်ထို၃,600,000ယောက်တို့နှင့်အတုတကွာဒေါကရစရိယာ၆လကြာကျင့်တော်မူပြီလျင်ကဆုံလာပြီဖရာဖြစ်မည်နှင့်၌သူစိတ်ဓာနေကုန်သူတိရိဝဒနာအမြင့်ရှိသောအမျိုးသမီးလူဒန်းအသည့်ခန္ဓာနှုတ်ဆောင်ကိုဖုံးပေ၃,000တော်မူပြီလျင်ထိုအရ၌ထိုရရှိအင်ဂျင်တော်၌နေသနေကုန်တော
ကြောင့်ဒီမြတ်ရှိသောကိုခန္ဓာမူကား၍မဟာဘောဓိအင်းရှင်ဘိအရှင်ဖြန့်ခင်းလိုက်သည်နှင့်တပြိုင်နက်အာတောင်၄၀ပမာဏရှိသောအပ္ပရာတိတာပလင်တော်ဘောဘောလာ၏အလောင်းတော်သည်အပ္ပရာတိတာပလင်ထ၌ထဝယ်ဖွဲ့ခွေးစံနေတော်မူလျက်အင်္ဂါ၄ပါးရှိသောဝိရိယကိုစောင့်တည်တော်မူကားရှေးစွာပြီးသောနေ့ရက်တိုင်းဖျားဖြစ်သောကြောင့်တော်မူလေသည်တရားပွဲကြီးသုံးခြင်း ဝိဒဝုမြတ်စွာဘုရားသည်ဖျားဖြစ်တော်မူပြီသည်နောက်မဟာဘောဓိအင်းရှင်ဘိယနိမှာပင်တတတတဟာ၄၉ရက်စံနေတော်မူပြီလျှင်တရားဟောရန်ပြမမင်း၏တောင်းပန်ချက်ကိုလက်ခံတော်မူ၍ငါးတရားဘေသူဟာရှေးဥစွာတရားဟောရာပါအနေဟုစဉ်းစားစဉ်းစားတော်မူလက်တော်ကိုရောမြတ်နှင့်ဖတ်တော်မူခဲ့ဖြစ်ကြသည့်အဂါတဝကအလျာတော်နာမင်းသားနှင့်ဩဒရာမင်းသားကြီးတော်နှစ်ပါးတို့ကိုမဖိုးရာကြောင့်ရှိကောင်းမှုနှင့်ပြည့်စုံကြသ
ဒီနေ့ကတော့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 
ထိုနာခါတပါးနဲ့ဝိသဗုမြတ်စွာဘုရားသည်နိုင်ငံတော်အတွင်းရှိဇဏဘုဟုခေါ်သောမြို့ကြီးများသို့ခရီးဒေသစသည်ကြွရှိတော်မူလျက်ထိုတို့ရတုနဲ့တရားဟောတော်မူရာနတ်တို့ပရိသတ်အပေါင်းဂရေခုနသောတို့မဖို့တရားတို့ကိုရကြကုန်၏ဤကတုတေယဓမ္မပိသမယတုတရားတရားပွဲစီတွင်ထိုနာခါတပါးနဲ့ဝိသဗုမြတ်စွာဘုရားသည်အနုပမမြို့တော်မှာဖြင့်ကိုရကဲ့သို့ရှုပ်ထွေးကားများစွာမာယွန်းသောမိစ္ဆာယုကိုပဲ့ပြ၍ Dirty
ลาดอนนับยมาปริดาดูยาสีเวจีเดียนเยมีอาสงสงตะโกบยาดียาดูโกบยาดอมูกานั่นลูดอยู่ตราดียาดูบาสีรอมุลยะอาเรชาวเสดอนั่นลูดอโกตียาดีหูดออามยาเสบียนตาจีนนั่นเสดอมุดีอีกาตัดยาดามาบิดเมียตัดยาดียาเวจีเดียนอาวะกาสีเวจีตอนเนี่ยปัทมาดันนีบาดังเวดาบุญยาสาวเวดาบุญยาสาวพยาดีเดียนแต่เป็ดตาวะกายานาสีเวจีโรมาต้องเย็นสียาปัทมาเจนไน อาการตาวกาเลียดอนามาดินีเอาดรามาดินโดยสิโอไว้ไหนยามบูชาตัวยานาบังกระดิษฐ์ดองโดยเลนัยเดบุเรลาบินเนื้อเดือนวัดบุญยาสวาปยาดีโอวาราปารีมาโกปยาดอมุยอีกาปัทมาตาวกาสิเวจีเดียนทุเรียดานีบาดาทุนากาดวานัยวัดบุญยาสวาปยาลองโดดอทอดอมุเซงะอาดูไลอาจากายามบูชาดีตงตองคนทองโดยันโดเดียน พยาลองดอมีมีนาวบาอสุอาบังโกส่งขวายเวทบาริจวาดอดมูดอกาจุนจ่ายใจเวตเลียวยาดูเพ่งวาดวาจาบิเลวัดบุญยาสวาพยาธรรมสัจจะเดียหัวจารมูจังตรินจ่ายใจเวตอริยามีดูลายเอาจาบิเลมีสวาพยาโกพ่อผู้มีจ่ากงอิโทยานโนโทยานต้องต้องคนทองดูอาวัดบุญยาสวาพยาเดียหัวรามูมีเล ไอ้เป็กูยังจีพี่สิรามุยเอ็งอาเลวานี่เบี้ยสงต้องไปได้ไหนโอวาระบารีมาโกบยาดอมุยอีกาทุเรียดาวกาสิเวจีเดียดาริยาดานีบาดาทุนากาดวานัยนาริวานามีสิโดมิวมาอุบาดานามีสิโดมินาดีทีน่าโซเมมิวโลเนเดทุเมงอตนาสังชาวดอมุโลเดพิ้งวัดบุญยาสวาบยาดีทุนาริวานามิวเดจ้าโยดอมุยทุอุบาดานามินิยาสวาบยาจ้าดอมุลาจังตรินจ้าเลนจ้าจิน มีเมียช่วยยามบารายดันนี่ดังว่ามีสาวพยาเขยิ้วจูจมูกอยู่บิเลยโยเดียวจะเป็นไปอยู่อันดูจีบิเลยเดียร์ร้องกูน่าอยากโดนอากาศล้อจ้าจิ้งโยดอสิสิยากาโอ้แต่ผมมีสาวพยาท่านน้อยยามอยู่เลยดีทุบบ้านนั้นไม่ยามอยู่ดีกูอันดูเลยอาจารย์เวไม่เอาจ้าวช่าวตอนนู้นยามอยู่จ้าเลยดีทุบช่าวตอนนั้นยามโน้ดียามอยู่ตัวอุบานนั้นไม่เนี่ยดูดกว่าอะไรจะพูดจะเอาจ้าวคนอีกว่าแต่ผมมีสาวพยาดีทุยามบังเชนเลยโอ้ว่าจะบารีมาโกบยาดอม
jari kanyu chen. Towa ngaro miya sabiya lao no di, dara ba wadi ame si do miyo nai. Chishu chen sabwa tinta dojo sen si di, duta dana ame si do miyo si yue. Lao ka dongba yi si doa nai ka pshi do mu do, wadabu miya sabiya dara ba wadi miyo do, chwa yao do mu do, mula do akha. Miya sabiya diya dao na cha ya yue, long chin yu do sen na long si le ye. Ugang ta wai lao chi mo shi ko bi le ye, paya mo si do dang aro a. เด็กงานเรียนดาวจีสวาดอลูดานาโกเบลูเย่โคตรรับบาวดีมีบาเบมยาสวาบยาเดินตรงน้องมุยังขณะกูรีก็จ้องน้องจีโกดีสาวเย่ทุกขณะกูรีจ้องน้องกูวันยันเลยยันน้องมีเดินตรงนี้ได้ยังจ้องมองตาทองดีสาวลูดานเลยเดียวหลังน้องยังเส้นดาวเดบุมยาสวาบยาฮอจาดอมบัวดาเดียร์ดอมยาโกเลลินนันนันเนตเจนิวลายยาเย่ยันบีบยาทัดดันต่อสิจันดาสิบิลเลอหลังสงดอมมีมีเมซิสเดินฉันดาเดือดดอ ลูกบ่าวดูมีอาสวาดูกูมีอาสวาบยาตาดนาดอนในเดรายเย่ส่งเจ้าลูดานบีเลนเนยอนเนี่ยบ้ามีดีเนี่ยข้ามยาปีเจ้ามาชิดเดียบยังคงเจ้าดูเนี่ยเบี้ยส่งดอกยาเบี้ยกูจะอยู่บ่ยังมีอาสวาบยาตาดนายังอยู่เลยดียังอยู่บีเลยยังอาเจ้าคงเจ้าดูเนี่ยเบี้ยส่งเลยยาดูเรนเดสัดตรงมาลงกูสองดอกมุกะบารมีก้ามุดอกกูสิสิสุเลจิยาชามีเจนันเนี่ยใช้มือเลี้ยงกันตาดนาดอนในเนยอมุเลดิม อ่าลาวน้อยยามยาดีจริงจริงตราดียาเนตตาจริงปีดีดียาดูก็ยาวดอมูดีพี่ช่วยเวทบุญยาสวาบยาโกโยเดชาสิโคดอมูเลดิมทว่าก็ลาวน้อยสุดดานนั้นนายแต่เป็นยุทธานยังโอยาบุญยาอัดวะอัลลอฮ์เนตตาจริงพี่เลดิอ่าลาวน้อยยามยาโกมาส่งเนตตาวุฒิยาสิดีโกดีมีน้องมุ่ยเวทบุญยาสวาบยาดีอีกบ้ามาหนาวต้องใจเด็กบ้ามีอภิษฎอปะระกบ้านายอีดูดาตานายยามยาดีขอดามามีรอสิโดพยาสันเจพี่เลดังวุ้ยจารีตากาจารอมูเลดิ เวทบุญยาสวาบยาอีพิจารณาใจยาเลยอันเราหนอดูดาตนาญาณยาดีอันเราจีเลนดอเสียสิเลยยาบารมีเสบาร์ก็ดูดาพิจิญญาญาญาสวาสาวดีรอมุเลดิมโยราสาดีก็พิจารณาใจวัตถุมยาสวาบยาอีพารมุญาโยรมาอันโนมาโยรพิจิญญาหามีรอมาต้องปฏิดามินีเมรอมาจะได้ปฏิมีพิจิโรพิจิโกยทีนี้ส่วนมิบิโลดันเนบามาชาวทองพิจิญญาสันนันดงจางโนมา รู้สิสุนันท์รู้สิสุนันท์รับดีวัวได้สุนวัวได้สุนันท์รับดีพี่ก้อยอาการเดวิเมติมีพิยามามองมาอาบังต้องต้องเชียงยาสิบดูสิดาเดวิมีพิยาจีพี่ช่วยสารมาตบบาบูรามินาพี่เลดิม
နမကြီးလေးပါတော့ကိုမြင်တော်မူရဲ့တောထွားတော်မူသောယေမရွှေထန်းရှင်ဖြစ်ပြီလျင်၆လကြာတော့ကရာစရိယာကိုကျင့်တော်မူရသည်အာဂတဝကဆုံးတို့မှာသောနာမထေရနှင့်ဥဒရာမထေတို့ဖြစ်ကြ၍အလောကျွေမှာဥပဒန္တာမထေဖြစ်လေသည်အာဂတဝိကဆုံးတို့မှာရာမထေရီမနှင့်သမာလာထေရီမတို့ဖြစ်ကြ၍ပွင့်တော်မူရာဘောရီမှာအင်းခြင်းမင်းဘောရီဖြစ်လေသည် မြတ်သောလောကျေးဓာကတို့မှာဒုတိယကတည်းနှင့်ရံပါတထေတို့ဖြစ်ကြ၍မြတ်သောလောကျေးဓာဤကာမတို့မှာခေါရမေဥပါတိကာမနှင့်တိရိမဥပါတိကာမတို့ဖြစ်ကြသည်ဝေဒဗုမြတ်စွာဘုရား၏ကိုယ်ရတော်မှာအတောင်၆၀မြင်လျက်ရွှေတန်းကြီးဗမာတင်တယ်လာပေ၏ကိုတော်မထသောရောင်ကြီးတော်သည်လည်းညဟခနဲ့တောက်ပါသောတောင်းတိုင်းမိကဲ့သို့ထိုမအီမထွက်လေကိုမြွေ၍အထုပင်တင်တယ်လာပေ၏ ဘုဒ္ဓဗုမြတ်စွာဘုရားပွင့်တော်မူရသတ္တမအနေ၆တောင်းနှင့်ပြည့်၍ထိုမြအတိုင်းရှိသောအတိုင်းရှိသောတတ္တယင်၅ပုံ၄ပုံကာလတို့ပတ်လုံးတည်နေတော်မူလျက်မြားစွာသောလူနှင့်ပြမသတ္တဝါအပေါင်းကိုသန္တရာတိဟုသောရေရခြင်းမှာနိဗ္ဗာန်တိဟုသောကြီးကုန်းထသောထောက်ဆဲကဲတဲ့တော်မူခဲ့၏မြားစွာသောလူအပေါင်းကိုထိုသူတို့၏ဇယိုက်နှင့်တိုက်ဆိုင်ခြင်းညိုစေရန်ဝေဖန်ခွဲကြကတရားတော်ကိုအကျက်တဝင့်ဖွင့်ပ
อาเทอาชากองสวาทารมุกะเยอีโทวะตะบุญญะสวาพะยาติตะเวญญะสวายานาโตนิตะกะวะบะระไนบะวนซันฉုံเญญินอมุเลบิอะเวกะปะมะนะลุอะป้องโนญุญญ่องปูซอพุญโญทัยติพะยายานาติหุโตอะลองซองตะปะกุญญะจิญญะติละกองอีริยะปะทะญะตะรอมุยาจองโนอะซองซองโตติละกองโทอะลองซองนิโชซองกวยเปี่ยวเคเลบิ ဘုရားငါတို့မြတ်စွာဘုရားဤဘဒ္ဒကဘာမှာမချုပ်ပွင့်တော်မူလတ္တဖြစ်သည်ထို့ဘုရားငါစွာတို့တွင်ရှေးဥစွာပွင့်တော်မူသောကာကုတံမြတ်စွာဘုရားဤအကြောင်းရာတော်ကဤဘဒ္ဒကဘာမှာအန္တရကဘောင်း60လေးကရှိသည့်အနံမဟာယသဝဉ္ဇဉ်သောရှစ်ခုမြောက်အန္တရကမှာ လူတို့ရသအာသင်စီဟာဓမ္မဆိုရောက်ခဲ့၍အနှစ်၄သောင်းတန်းသို့ရောက်သောအခါကာကုတံမြတ်စွာဘုရားလောင်းတော်သည်ဘာရမီတော်တို့ကိုဖြစ်စဉ်တော်မူပြီသည့်ဖြစ်၍အလောင်းတော်တို့၏ဓမ္မတာအတိုင်းတုတ္တရနတ်ပြည်၌စံနေတော်မူစဉ်ဘုရားဖြစ်ရာနတ်ပြည်မှာအပေါင်းတို့၏တောင်းပန်ချက်ကိုဝန်ခံတော်မူ၍လူပြည်သို့ဆင်းသက်ကာခေမဝတိနေပြီတော်ဝဲခေမင်္ဂရအမိစီတော်မင်းကြီး၏အကျိုးအကြောင်းကိုကောင်းစွာဖော်ပြဆု
mouye, say la se miao chen ya do ka. Kema wadi uye na adwen pwamye na mou le di. Aduma ba sin na pop ya ghe bi di adan, di bing adan miya zwa pa ya ma sa ye, wita bu miya zwa pa ya dan ao. Miya zwa pa ya do di, me miyo na da pi do mu ja go yi. Kaku da miya zwa pa ya di ka, bong na miyo na pi do mu yi. Toto pi ya jen ma, lo ka te ma go so yi pi ya jen pi. Lo ka na me miyo bong na miyo du juan miyo, du sun ya miyo hu ya miyo le ba si ya. Du juan ni. To say, I'm not a business, but we got a long no more pretty than a dinner. Your message, a jama, don't know your low man. Need the camera, no one, I told her day, below Tajin, I'm not a no below Tajin, Mahaya, those on the Menu Nebonam, your room, Mamuga, Yanka, Menu, go Logaziga, I'm not a no, you day, Yanka, Bonam, you go Logaziga, I'm not a no, you day. Ajenga Loga, Lubanoga, Mengo, you day, Miano, Buzo, Mugo, Buzago, and Toga, Menu, the Logan, and Yasumption, they. Memu Nida, Pia Long, Yapsi Dom Mujadi, Ajinga, Loga, Lu Bonoga, Bonago, you the Miano Buzo Mugo Pujagoin. Toga Bonamu, the Loga, and Yazomzin, Tobonamu Nida, Pia Long, Yapsi Dom Mujadi. Idole, Memu Nebonamu Roma, Piafi Dom Mujaya, Loga Night.
เมียวโกดาอัตรมยะทาจังอะมยาปยาตอจองยัสวาพยาโตติอะมยาอะภิญเมียวมาผิดป่วนน้อมูจาติปุณณะเมียวโกอัตรมยะทาจังอะตะยันตะคาตาภิเวตะยันตะคาตาปุณณะเมียวมาพยาภิญดีกะมยาเวปุณณะเมียวมาพยาภิญปุณณะมูจิโทจังสวาปิเตไดเมียวเมียวมาพยาภิญดีกะมยาเวปุณณะเมียวมาพยาภิญปุณณะเนบาติหุติมะยาอิโลซึเซงโกขันธาจังพยาล่องน้อกะกุตันนาตะโรตะเตยะตุจาตอกะติกามะมีดอปยาตะเนกามะวนะมีดอปยาตะ တော့ကာမတော်ရင်မြည်သောပြတ်တဲ့ဒေဝသောမြတ်သောပြတ်တဲ့သုံးဆောင်တို့၌ရံရွှေတော်ပုံနှိမ်မှာဤဖြောပြပြည့်စုံလုံးကျွဲကိုခံယူကနေပေါင်း၄ထောင်တို့ကာလဘလုံး၂၀နှစ်တူသောစည်စင်ချမ်းသာကိုခံစားတော်မူကအင်ယာစိုးရွေနေတော်မူလေသည်တော်တော်တော်မူကြလောင်းတော်ကာကုတန်တာဘုံနာသည်အင်ယာကိုစိုးနေတော်မူစဉ် နမကြီးလေးပါးကိုမြင်တော်မူပြီလျှင်ရောစီနီပုံနီမမအုတ်တရာမြည်သောသားတော်ကိုဖွားမြင်တော်ဖွားမြင်တော်အခါအာဇာနေမြင့်ကားသောယထာကိုစီလျက်တော်တော်ရဲ့ရံပြူတော်မူ၏အလောင်းတော်ကကုတန်တာပုံနာရံပြူစီကိုအတုလိုက်အားကြကရောက်ကြပေါင်း၄တောင်တို့ရံပြူကြကုန်၏ဘုရားပြတော်မူခြင်းကကုတန်မြတ်စွာဘုရားအလောင်းတော်သည်ထို၄တောင်သောရံတော်နှင့်အတူတကားဝါဒေါရစရိယာစစ်လာကြကျင့်တော်မူပြီလျှင်ကဆုံးလာပြီဘုရားပြင်းမြင်နေ၌ ดูสิไรนดานิโกเววาสิไรนดามีดอปุณณะเยตมิหลุดันอัตติคณานุซังโกพ้องเปตองซองนอมุปิเลยโทยะสิสาโรนะเนตะเนโคโรมุเยญะเนจะฉินยอกโดยอกอาคามาโพธิมานันตะตะบารีจั่วโรมุยะลังเกจะนะตุปัตตะมีดอมุยอเกจงเกซองหลุดันอัตติเมจิซอกโกคันโนมุกะ เสวิบัติญาณสาพยาธิมหาโพธิตะคุเป็นเนตุญญาตอปะมานะติติเตนะจินสิติมหาโพธิกุโกเป็นยินเผ่นขึ้นไหลติเนตะพยาเนนาเส่6000ปะมานะสิตออัปปราติดาปะลิณโนบวะลายาทุปะลิณท่านไหนท่าเวพั่วกวยสันนิดอมุเลยะเอ็งกา 那大那大，你在国家山里头没病了，第二个月就买米到我们家过来看到没有？我这边都要休息，第二个月把你我身上身上木料多，过了明年二月的话，也不白偏家的，来到那也能够买不下，就是搞木的别种家的都过米了没有？第二些面面都也能那样，没给了没有？你一滴白的那米给他红多都抓多少木病了？都也能有，来那别人都那种木料，谢谢不要紧的好家的木家面皮的。 ธรรมสัจจะเดชนาโหจารมุญญามญาสวาทอณัพพมาโตแลโยติสวาลายุณายุจากงอิโทอาการิ4000ณลุโตมัพพุตยาตุกุจาจากงอิอีกาชิอุสวาทอธรรมาปิตมยะปรมตยาวะจิติงโทนะคาตวะนังกากุตันญัสวาพะยาติกานะกุสาญุตกะอะนิอินเจ็นเปญญีอะปะนังเยมิอะซองซองภิโตตะโกปะติยาโหจารมุเยตยาหอรอมุติสิโตกะเรตองตองญะกงโตณลุโรติ เดซาเลวาเตยาโหโทรินติเมียนจตวนจากงอีกาทุติยธรรมปิตเมียทุติยเตยาวะจิติโทนาคาตะบาคิมวะติญุหิมณีมะเวภิโตอะยะสินะกงตะคุนะนะระเทวามีโตนะปะลุติลูเมียโตกะปูโซปะตาจินจาวโตกะเทนชาติเมียโตลูโกภิปูโซปะตาจินโกขันฤอสาระอะตั่วโตกะอะตวาขะโตดอกิยะละนัยสิดาคูโตอัญญะนิโตตวายอเลยะจาเมียวๆโตโกอะลุสิฤ ลายอจองนาลุโรโกพันยุซาตอยฤณีเลยโทคยีแกมาลุอตวาลาเปเสดออกามิมินเนียจีซวาตอโตจิระตอวินเยโทตออัตรลายอตอตุโรโกพันยุซาตอเปียนเลยทีโทคยีลานีลอกานะจอซอถินซะเลอตวาลาคะตอลันจิเปนผิโทตอเอคยีอาทวะนะฐานะมาเปนลุบ้องมะซวาตอตุโทคยีแกโกลุมยอกตวานันจะเซยยีตันซวินเนซีเวไดเมเลยะชิจากอง ดูว่ากากุตันเมษวาพยาธิณันนะซ้อซ้อมากรุณาตมะปัตมะทาตออะคาตระละโลกะโหจิสุรอมุละตอชวนญาณอกุญญะอะตวินชาชิทินเมลาตอโดนระเดวะปะลุเนลุมยาป้องโกมิญโนมุเลเลยังกองกะเคเปนจาตอรอมุเยดูลุอะป้องจิสุเนเซเมกากุตันเมษวาพยาธิอะทุรุอะปยาปยาตอตะโกปยาติยาโกปยาตอมุเยนาระเดวะปะลุอิบงไม่มานะสินตัตตอมุปิเลยังโดปะลุอิมงคลาสีตออะยะปะลินท่านไนตระนต้องนิรอมุอิ โทอนราเทวะบลุติยองจีรอ600โตโกลกะกองกะเคเปญญัสวาพะยาจั่วลารมุติโกมิญญะงะเปญญัสวาพะยาติงะอะตนะจินนารอมุตะเปญอิยะโตจั่วลารมุจินผิดติหุจีญโญตะสินะล้องสีติผิดเว
အာထုထုသောအစဉ်ရနာရှိကြသည်ရေပန်းကြည်ပန်းတို့ကို၎င်းအလောမက်စင်နယ်လုံးမွေလျော်ပဲကောင်းသောဇနာရှိသည်နန္ဒဟုသမျှတို့ကို၎င်းကောင်းစွာယူဆောင်ခဲ့ကမိမိနေရာပလင်တနာတရင်သောနေတော်မူသောကာကုသာမြတ်စွာဘုရားကိုပူဇော်၍ကောင်းရှိကာရတို့ကိုယူဆောင်ကဥကောင်းတနာလောက်ရှိရွှေခိုးဒီနေလေ၏ထိုအခါလူအပေါင်းတို့သည်မြတ်စွာဘုရား၏တကုတ်ပြတိဟာကိုမြင်ကြရ၍ကြည်လင်သောစင်နယ်လုံးရှိကြသည်ဖြင့် အညင်ညို့လာရောက်ကြပြီလင်မြတ်စွာဘုရားကိုဝါယံငါရှိခိုးလျက်ပြကြဝင်ထိုအခါကုသမြတ်စွာဘုရားသည်နရဒေဝဘလူကိုကောင်းသောကုသိုလ်ကံအကြောင်းတရားနှင့်ကောင်းသောအကျိုးတရားကိုဆက်ဆက်ပုံကိုပြဆိုသည်ဖြင့်ဘလူ၏စိတ်ကိုထပ်တန်းစေ၍မယနေ့သတ္တရားသကားဖြင့်လည်းဘလူ၏စိတ်ကိုထိတ်လန့်စေပြီးမှသစ္စာလေးပါးတရားဟောကြားတော်မူ၏ထိုအားတန်းရှင်းမရှိများလာစွာသောလက်လူတော်တော်တို့သစ္စာလေးပါးတရားသည်မြင်ကြတတ
Ravayana, Sivay, the Jane Dita Piaga. And I go down, you and the Baranamik around, don't I? Kuromiani, I do the Gawa, Yam, you back, you go no. Jana, Mon Lidon, and Legago, them, yes, of Yadi, the Borel Labin, and all that, but Dima go, Yadam, we. Easy, even that was the way the Jenji Boni. All of my mess of here, I don't keep my me, Yam, you, Yarekan, you, Jim. To a gang, I don't mess of here, I don't know, they keep my maybe, yea, Payamuji, or Dangaro. ตะไบติงานดีหูดอจีซอดออลุดานะโกเปิลุบิเลียนเสบิเสียดะเมษินจาวซาจีดอดาตะทุญโญเมษินจาวซาจีดอเปิ้นดอเปิ้นดอเสเปิ้นดอเสปิสิญโญอซาสิดียาตังหาดอเมอลุชิยาเสบิเสียญโญโญดอโกแลตะราปะดันลุดันสะกัดดีเพียงกากุตันเมษวาเปียฮอจาดอมูอะดอเตยะเดสนาโกจานายะยิดาตะนาดอนะจิญโญดอตะราเดยะจีซวาผิบวายะกา မြတ်စွာဘုရားတန်တော်၌ရံပြုတော်မူလေသည်ကာကုတံမြတ်စွာဘုရားသည်လည်းအလောင်းတော်ခေမမင်းရန်ကိုဤဘဒ္ဒကဘာ၌ပင်လျင်ဤခေမမြည်စီတော်ရန်သည်ခေါ်တမမြည်တော်ဘုရားဆင်းရဲပြလက်တတ်ဟုဤဒါရေသာကကြားတော်မူလေသည်ထိုကာကုတံမြတ်စွာဘုရားဤဒါရေသာကကြားရလျင်အလောင်းတော်ခေမမင်းရန်သည်အလုံးကြီးလင်းသောဆက်ရှိလျက်ပါရမီစေပါတို့ကိုတို့တတ်ပြည့်စုံရန်မြတ်မြန်စွာစောင့်တည်တော်မူလေသည် ရောသာတိကိုပြဆိုကြကာကုတံမြတ်စွာဘုရားဖောက်တော်မူရမြို့တော်ဖြစ်၍ခမည်းတော်မှာခေမင်္ဂရာမင်းကြီးဖြစ်၍ပရောဟိတ်ကြီးအဘရောဟိတ်အဂိတတာဘုံနာဖြစ်၍မေတော်မှာဝိသကဘုံနေမှာဖြစ်ကုန်၏အညာဆိုရင်နေတော်မူသောနေပေါင်းမှာ၄တောင်ဖြစ်၍ပြတတ်တော်၃ဆောင်ပြတတ်တော်၃ဆောင်တို့မှာကာမပြတ်တာကာမဝန္တာပြတ်တာကာမတုတိပြတ်တာတို့ဖြစ်ကုန်၏ เจ็บบัดมาญาติเจ้าบ้านต้องตาฉันยาสิติรสินีปุญญิมาผิดปิเลยตารอมอดราตรุตาผิดเลยติณมจิ4บาโตก็ญญนอมูเยดรอดรอมูตอเยมาอาสานิญญ์กาตอยตะเยผิดเยสิละจาดอกราสริยาโกจิณนอมูยะติอากะตาวะกะสงโนมาวิฑูระมะเทเนตินสีวะมะเทรุผิดจาอะโลจิมาโพธิสะมะเทผิดเลยติงอากะตาวิกาสงโนมาบามาเทริมะเนสัมปาเทริมะโตผิดจาอยู่ปะนอมูยาบอดิ 八马铁的马呢？三八铁的马都撇下去，不拿木鸭包的，别买狗狗，别包的撇来的。伢到老街大街道嘛，一手打的这呢，都没拿的这都撇下去。伢到老街大街干嘛的嘛？难道五八的干嘛呢？都难道五八的干嘛都撇光？搞五大面烧饼的，一家多少当里子，面拿木的呀？古多马穿到，杨记到的，台湾人，石油的那等等，别拿公牛背。搞五大面烧饼不拿木鸭，阿达达嘛，阿那里当那撇撇，土面老阿达达，一阿公里帮旮旯都白龙。 ဒီနေ့တော်မူလျက်မြားစွာသောလူနဲ့ပြမသတ္တဝါအပေါင်းကိုတန်တရားတိဟူသောရည်ရဲ့မှာနိဗ္ဗာန်တိဟူသောကြည်ကုန်တတ်သောထုတ်စေကြတဲ့နာမူကဲ့ဤနန္ဒနဝသောလောကကြီး၌ရောက်ကြမိမ္မာဖြစ်သူသူတော်ကောင်းတို့အတွက်တရားတိဟူသောဈေးဆိုင်ကြီးကိုခင်းကျင်းတော်မူ၍ငါးတရားလုံးစုံသောတရားကိုသိသောဖျားဆင်းရဲ့ဖြစ်ပြီးငါမှာကိလေသာအသောဝါဒနာနှင့်တကွာကုန်ခန်းပြီးအစရှိသည်ဖြင့်ရဲရဲစွာချင်းနှင့်တမ်းပြကြ
ตาเส้นเส้นตายาเส้นตีเลยเส้นน้าเจ้าไม่ใช่เส้นพยูพยามกว่าเส้นลองลองเลี้ยงลองลองเลี้ยงยังสีเส้นนั่นเลยเส้นเป็นเส้นเทียนหูดอกเอ็งอาเสบ้าสีดอกสักการะเนี่ยเบี้ยเจ้าหน้ามุดอเมียสวาพยาดีเล่ากงอาลามาเบี้ยอาจารย์อาบ้าอาเบี้ยเก่งดีดีละกงเนี่ยเบี้ยเจ้าหน้ามุจ้าดีตาวกาอาส่งอาสาสีดีรอดีเล่ากงทัวร์ลองส่งรอดีโชว์ส่งเว็บยาวจ้าดีพิม Hadin
ပတနေပစောမှုရထာနေတွင်မာပင်ရှေစာပြသည်နေရာတိုင်ပထာသောကကသာမျာစာပြာ၏တာတုစေတောသည်တကအောတိုင်တိုင်မျနောမှုပေ၏။နစသောကောနာကမနာပောဝင်ကကသာမျာစာပြာပတနေပစောမှုပြသည်နောက်၏ပကပါမာပင်လူရောရေသတအနှ်လေသောမှတဖြ်ဖြ်ဆော်ရုကစနေတ်သောရာရ။သပတိုတပြားာသင်စာတသောရောပြလင်နောက်တာဆော်ရုပြားင်လူအသ်။ အနေသုံးသောင်းတန်းသောရသောအခါကောနာကုံမြတ်စွာဘုရားအလောင်းတော်သည်ပါရမီတော်တို့ကိုဖြစ်ခြင်းတော်မူပြီသည်ဖြစ်၍အလောင်းတော်တို့၏ဓမ္မတာအတိုင်းလူသီတာနှင့်ပြည်နာစံနေတော်မူစဉ်ဖျားပြည့်ရဲ့နှပ်မြမာပေါင်းတို့၏တောင်းပန်ချက်ကိုဝန်ခံတော်မူ၍လူပြည်သောစင်သက်ကသောဘာဝတိမြည်စီတော်မင်းနေပြီ၌ရင်ကြတတ်တာမြည်သောပုံနာ၏တထာကတော်ဖြစ်သူဩတ္တရာမြည်စီတော်မေတော်ပုံနှိမ့်မ၏ဝန်တိုင်း၌ပရိသန္တေနေတ
ကမနာမှုလေသည်အလောင်းတော်သူတို့သာဖွားမြင်သောအခါဇံဝရတဲ့ကျုံလုံး၌ရွှေမိုးကြီးတည်ထန်စွာရွာသွင်းခြင်းကြောင့်ကောင်းကင်မှာကောင်းကင်မှာရွှေမြလာရောက်ရသည်ဟူသောအနတ်ကိုယူရသူတို့သားရဲ့မြေကိုမဲ့သောနေတွင်နမိတ်ဖက်ပညာရှိတို့နှင့်ရွှေမြအပေါင်းတို့ကကနကာကမနာသူတို့သားဟုရဲ့မြေမဲ့ကြကုန်ကနကာရွှေကမနာလာရောက်ခြင်းကနကာကမနာရွှေမြကောင်းကင်မှာလာရောက်ရသည်သူတို့သားဟုရဲ့ဆိုလိုသည် ထိုကနကကမနာဟုသောအမည်မှာအစင်းသဖြင့်ကာလရှိမြင့်လက်သောအခရာဖောက်ပြန်ကကောနာကမနာဟုသောအမည်ဖြစ်လာသည်လူစည်းစံကိုခံစားခြင်းအလောင်းတော်ကောနာကမနာသရောသာသည်အရွယ်သို့ရောက်သောအခါတဲ့တုတိတာမြည်သောပြတ္တနှစ်တန်တုတိတာမြည်သောပြတ္တသုံးတန်ထုတ်တာမြည်သောပြတ္တတေဟုသောမြတ်သောပြတ္တသုံးဆောင်တို့၌ရူစီကတ္တာမြည်ရှိသည် ကျင့်ဖတ်တော်ပုံနှင့်မှာမူရှိသောရံရွှေတော်ပုံနာမြို့သမီးပေါင်း1000ချောင်းတို့၏ဖြောပြလုံကျပြုစုခြင်းကိုခံယူကနေပေါင်း3000တို့ကာလပတ်လုံးနတ်စည်းစိမ်နှင့်သူတော်စည်းစိမ်ချမ်းသာကိုခံစားတော်မူကအင်ရဆုံးနေတော်မူလေသည့်တောထွက်တော်မူခြင်းအလောင်းတော်ကောနာကမနာပုံနာသည့်အင်ရကိုဆုံးနေတော်မူစဉ်နမကြီးလေးပါးတို့ကိုမြင်တော်မူပြီလျင်ဒုစီကတာကျင့်ဖတ်တော်ပုံနှင့်မှာသတ္ထဝါဟအမည်ရှိသောသားတော်ကိုဖွင့်မြင
ကျောင်းသားတို့ရန်ပြည်တီကိုအတုလိုက်အားကြကရောက်ကြပေါင်း၃000တို့ရန်ပြကြကုန်၏။ဘုရားပြတော်မူခြင်းကောနာကုန်မြတ်စွာဘုရားအလောင်းတော်သည်ထို၃000တို့ရန်တို့နှင့်အတူတကားဝါဒုက္ခရစီရ၆လကြာကျင့်တော်မူပြီလင်ကဆုံးလာပြဖျားပြမည်နေ၌အခေတော်နာဘုံနာရေးသည်အခေတော်နာမည်သောဘုံနှင့်မှလူတန်းအသည်ကနာနုဇံငိုဖုံးဝဲသောဆောင်တော်မူပြီလင် ထိုရရှိရှာတော်၌နေတဲ့နေခေါ်တော်မူ၍ညနေကြအချင်းတို့ရောက်တော်အခါမဟာဗောဓိမန္တေသူတပါးရီကြွတော်မူရလက်ခရကြ၌ဇတာတိန်ထုကအမြင့်ရှိသောမူရောခင်ဂျုံငင်းဆောင်လူတန်းအပ်သည်ညစီသောကိုခန်းတော်မူခဲ့၏မဟာဗောဓိရေတပန်းပင်အရှင်ဖြတ်ခင်းလိုက်သည်နှင့်တပြိုင်နက်အာတောင်း၂၀ပမာဏရှိသောအပ္ပရာတိတာပလင်တော်ဘောဘောလာယာထိုပလင်တော်ထက်ထဝယ်ဘက်ကိုစံနေတော်မူလျက်ငါလေးပါးရှိသောဝိရိယကိုစောက်တည်တော်မူကားရ
My body is the mammy and the mammy, that the dad is a good son in the movie. Yeah, I have your mammy, don't my jago, Laka no moo, Nadia Bedua shoes are the hour, by any who. Since I send you no mula, though, good on yanny, I do that while you have your baptism. Don't know the yano go, Mapuya, don't you come on it, please don't jaddy or me no moo, do yando nea. Do that than I'm you and it better than I me got our own doggy dog, come here, be Canadian, and draw that a movie. Toyano Elena, the Rendon Nero Mule, Shizzi, Piazin, the Hojara Mujam Yapidi, the Master Jar, did the Nago Hojara Muya. Nazar, the Nabjamado, let you did that Lion Nayujago E. Toga, Gare, don't know the Naludo, Mabu Diago, Jajago, Yga, Shuzado, Damabi, the Mia, Panama, the Abadi. Tona Caravan, and Conago Miazabia. Don't that I am using the Mudagani in Yemeni, Abama, Yemi, as long as your daughter go Yadiago, Yara Muya. My son, you go Nene, lay at the hour of Moody, she dog, and in a down don't let you remember what the other go Yaja going. You are to the Adama, beat them, you are to the other with them. Toda, Yemi, as long as the go Yadi, I hope Yara Mubi now, go Nago, Yasabia, the Tabarin, and Nabido, your daughter Muga. Belaga, they may have Kenta, Ado, Banu Gabala, Job Yard, and I, Warden don't love Ballon Drendo. Ramulia, made up your head with Nadago, and move you got such a lot of that I bound. Tied down, ma, the Anna, Lao Jada, Nabima, Bondo, be the mark on the young or Jada Mudis, Nabjama, Bongarita down, no Mabu, the Yadu, Jada, you got the Yadama, beat the Mia, the Yadia, where did him? Baba, see what you did, then go on, I go, yes, I'll be the bed, I'll get you, and I see what you did, indeed, up here.
ပြန်ငါကောနာကောမြတ်စွာဘုရားသည်တုံတရဝတိမြို့ရည်ရနေတော့သူရင်ဓာတိဝအမိစီတော်ဥယျာဉ်ကြီးနိုင်တရင်တော်နေတော်မူလျံအာချာယံဘောင်တုံတော်နေတော့အကတော်ကအလျာဖြစ်ကြသည်ဘေယောတာမင်းသားနဲ့ဥဒရာမင်းသားနှစ်ဦးတို့အားတရားတော်ဟောကြား၍အေးဘိတ်ဟုခေါ်တော်မူသည်တွင်ထိုသူတို့သည်အလောင်းစုံမအေးဘိတ်ကိုရံဖြစ်ကြပြီအရာဓဖို့တို့ရောက်ကြကုန်၏ တို့ရာနာတုံးတော်တို့ရဲ့လည်းနဲ့ကောနာကုန်မြတ်စွာဘုရားသည်တပိုရဲလာပြင်းနေတဲ့ဩဝါဒပါဠိမြတ်တွင်ဩဝါဒပါဠိမြတ်ကိုပြတော်မူ၏ကဤသည်ပင်တာဝကစီဝစီတစဉ်ဖြစ်ပုံတွင်ဝါရမမြတ်စွာဘုရားအလောင်းပပဒာမင်းဖြစ်၍ဇာတိခံရုံးကြောင့်ဒုဝကံငါတို့မြတ်စွာဘုရားအလောင်းတော်သည်မိတိလာမြို့တော်၌မဟာမေကြီးငယ်တို့နှင့်ပြည့်စုံသောဘူပါယအကြီးမာလာသည့်ပပဒာမြစီတော်မင်းဖြစ်၍ကောနာကုန်မြတ်စွာ
ကြည့်စားတာလူကြီးကိုပဲလို့ရထုံမြမပင်မြတ်စွာဘုရားကိုဝါကတော်မူရန်တောင်းမဲ့လျှောက်ထားရေဝါရင်သုံးလပဲလုံးတပေသားတန်ငါတော်တို့နဲ့တကားဝါမြတ်စွာဘုရားကိုပြုစုလုပ်ကြွေးကပတ်တုံနာတိုင်းပြအဝတ်ဆင်းတိုင်းပြအဝတ်ဘုရားကဗလာတဲ့ရွှေချင်းနှင်းစာသာချလူပဲဝတ်သူမြတ်စွာတို့ကိုဘုရားမှုရှိသောတန်ငါတော်ဝါလူတန်းလေသည်ခေါ်လာကုန်မြတ်စွာဘုရားသည်လည်းအလောင်းတော်ပပတမင်းကိုဤဘဒ္ဒကဗာ၌ပ
Dahu, Jarizaga, Jaro Muledin. On Agomiaza, Jarizaga, O Jaya Lay, allow no Babadaman, the Alonji Lindos, Sicilia. Arame Sevado go to the Pugin and Yamia Saudi Muledi. Allow no Babadaman, the Devenu Dashun Yang Omaya, Manisha, and Ato to Bibi. On Agomiaza, Jizwada, Ludana, Obe Lubilia. Jija Kana Lazada, Mrs. Engo, son of Domuga. On Agomiaza, done on a Yambu Muledi, Muro Sadi, go ကောနာကောမြတ်စွာဘုရားဖတော်မူရမြို့တော်မှာသောဘနာမင်းကြီးသောဘာမင်းကြီးဌိနဆိုးရဖြစ်သည်သောဘဝတိနေပြီတော်ဖြစ်၍ခမဲတော်မှာယညာတတဘုံနာမဲတော်မှာဥဒရာဘုံနေမှာတို့ဖြစ်ကုန်၏အင်းအဆိုးရဲ့နေတော်မူသောနေပေါင်းမှာ၃000ဖြစ်၍ဆန်တော်မူရာပြတ်တတ်သော၃000တို့မှာဒုတိယပြတ်တတ်တန်ဒုတိယပြတ်တတ်တန်ဒုတိယပြတ်တတ်တို့ဖြစ်ကုန်၏ကျင်ပတော်မှာရံကျွေတော်ဘုံနေပါမြို့သမီးပေါင်း 16000 ညာတော်လောကေဓာဃာတို့မှာဥက္ကာသထေနှင့်သောမာဒေဝသထေတို့ဖြစ်ကြ၍ညာတော်လောကေဓာဤဃာမတို့မှာဒီဝလာဥပါတိဃာမနှင့်သာမဥပါတိဃာမတို့ဖြစ်ကုန်၏ကောနာကုံမြတ်စွာဘုရားသည်အရတော်အတောင်300မျက်နှာမူလျက်ဗန်းထိန်တို့၏မိုက်ခွန်းနှင့်ပင်ကြီး၌ရွှေစင်ကဲ့သို့ရောင်ကြီးသောခြောက်ပါးတို့မြင့်တက်စွာဆင်းရဲ့ပြီးကောနာကုံမြတ်စွာဘုရားပွင့်တော်မူရာအတ္တတမအနှစ် 3000နှစ်ပြည့်ထိုးမြတ်လောအတ္တတန်ဤငါဘုံ၄ဘုံကာလပဲလုံးတည်နေတော်မူလျက်မြတ်စွာသောလူနှင့်ပြန်မှာတတဝါအပေါင်းကို တရားတိဟုသောဇေယျင်းမှာနိဗ္ဗာန်တိဟုသောကြည်ကုံတတ်သောထုတ်ဆဲကဲတင်တော်မူခဲ့၏။တရဝါပေါင်းတို့ဝိပဿနာဉာဏ်ပညာတိဟုသောစေတီတော်ယင်းမြင့်၌တိကြလျက်ရွှေခိုးဝိပြုနိုင်ကြရန်သစ္စာလေးပါးတရားတိဟုသောတကုံဖြင့်တန်သာဆင်းအပ်သောဘောဓိပက္ခရာတရား 38000 ဓာတော်မြတ်မှာရှင်သာစွာပြည့်တည်နေရသူဒိဋ္ဌာနမူကြရအစစ်စစ်အမွားမွားကွဲပြားကြပြီလင်ဇဝရကျွန်းတော်ကွင်းအနံပြတိကြီးကြရလူနဲ့ပြန်မှာတတဝါတို့ရဲ့ပူဇော်ခံယူတော်မူကြလေကုန်သည်။နောက်ဆက်လေကတဝဘုရားဝင်ကောနာကုံမြတ်စွာဘုရားပြိဋိဘံဆန်းတော်မူပြီးသည်နောက်ဤဘရကဘာမင်းတို့ရဲ့တတအနှစ် 3000
ตัวที่เราหน้าบินนั้นสั่นเรามือเส้นพยายามพยายามหน้าบินมาบ้างเราอยู่ตามมาจากกวนข้างน้องมือเย่ลูกพี่ตัวตาเส้นอาคิกิเมนีโซซานน้องมือยาบารานาดีเนบีโรพยายามจะดามีชีวิตบนนั้นแต่ถ้าเจ้าพ่อกระโดดพี่ดูจะน่าวดีมีชีวิตเมื่อเราบนนี้มาอยู่วันจันทร์นะไปดูจันทร์เรามือเย่เสาร์สิบโมงเช้าตัวข้าอีที่บารานามีกระดาษอ่อนๆนั้นมีชีวิตตั้งแต่พ่อแม่น้องมือเลยเดียว老老的老大爷，你买到那段，那没办法，人家是明年的，虽然说要帮助他，俺们有那阿平，给他把俺们有那嘛，现在拉的话，说比老老都没有给他把头大户呀，你买家里的。卢志成，我看咱家老老给他把头大的，越多越多好，地还大别的，你家大别的，你到底的那大别的的户头，越多别的都上路来，都难道你记得，真怕他帮你买木西的，也许他帮他没得米帮，累当些长路去。 下面就是老酒精，我看有个那帮那长路旮旯白龙，那是在那路到四川强大，我看在那木个，哎呀，我说那条木来的。到了长木间，老农给他把布拿的，哎呀，我说那条木生，那么这里把这个米那木也都难打，先把到布里妈妈，我是打的那米许多，打到个旁边做阿卡，到外个几座皮条木来，阿的在那边找找找，我说叫那皮包来。 多个是讲那皮包的，也差没毛病。老早以前也皮包别的的，我认识个都参加来了，刚刚都别的的。那咱这也得看接待呀，帮衬人家。啊，老的也认得不？哎呀，我不来。包装这边拉到拉面个都，哎呀，没个面别拉到路边的。啊，帮着王爷来把个刚刚别我站在身子个都拉好。我跟俺女娃个听说别的个都拉好，继续家都住啊，帮着也没事呢。现在老我就装身上这个都拉好。 别别别！这个老早点的是这个都老早包庇了人，别讲包的别个来包庇个，免得大家越地来的。这个老早的别的嘛，现在都没有，免得家里边人别嘛，路上的等下不得开下个，看有着木个，也有着木来。啊，老早的肩膀上妈妈没的，也许说啊，帮助的啊，别的嘛，剩下有好多话，你在这个外面搞外面，外国的也都多加别人。 啊，像人家帮着恁这个话，实在几也对，下一年也免不了个，恁全家公益。老张，你也住这个来吧，来咱们也到交家这的。老张，人家住这个住来俺家个，人家住家里公益。俺家这张木匠，刚才把面钞票老老的，俺住来沿着恁住这个话，可能也家这个啥子的呀？经常木匠连各种那边培养平民的来，经常到都难打，帮恁嘛，都难挨的。俺那路上我碰不到上那木匠的，都要去下着一顿麻烦。 那咱那个啥木匠，那咱青头叫多阿卡，马伯里买那多的巴里抓着木匠，两个也加来，到马米西到木匠跟穷人上头的路上，俺到米西走过看有着，看到木个月，马伯里边上面也偏跟来的那边呢，那是俺让爸妈那些的阿巴拉的了，不来那包包来呀，就不来他来，他外婆给生的着木来呀，因俺里娃西到屋里也够少的着木个。 先说别到你也答应陪伢别到，叫到木来的，对呀，我就安全。这个他把面子陪伢的陪伢别到木边的，那马包的边疆边也你妈边，哒哒哒哒，你再给我生一个木边来，对呀，好像别妈咪当妈家给我拉开那木院，俺这边都把小子的也好呀，把俺六叔啥生意那木来到，过了面的俺都这个话，伢就把别家的这个里头，伢都给马婆伢讲，谁搞木的，别从家的都给面那木院。 突然，那人家把那地皮一地把那米个让我着急到，刚刚还一边看大钱抓到了木皮林。突然，那人家突然从那条木里，谢谢不要紧的好家伙木家面皮的，他马上家里头那好家伙木家面抓到那边马路来，有的抓来要那有家伙，他说：“个人的当当，那路的买不的也都个家家伙，一个小屋抓到，咱妈皮的没呀，不他妈的也不一定。”那条那疙瘩把那疙瘩把面抓别的，这牛马这牛头，这野马这野头。 但你讲嘛，但你讲到可以得到啥的，就是着木个，得要着木的许多，可以得当当那留着，买不的也留个家家公益。那一个土地啊，咱妈比咱们土地啊，得要不就停。从那看到把那疙瘩把面抓别的，东头的也没有着，这个你不老便宜，也把那，前面上头的后边的也好，边上木的也要着木的许多。俺的俺当当那留着这三里把的也地面就当我们家里讲，一个这地啊，咱妈比咱们这地啊，得要不就停。 说到前面上头，这个别的也不晓得木边呢，跟他把面抓皮下的，大伙的咱那边都他妈没得，那这边没得几毛子人都没着木了呀，买着皮还不多，那大伙几木他个，是家伙那老个他帮带着倒嘛，这样那样就得咱来要加工的。
นาเปียมาโตวาฉิเมียวจิงอาปิตมะคนเจ้าโหฮอดจาโรมุติสิโตอาเรตงนองตอนนาเปียมาโตติสาเลบาเตยาติเมจตะวินญะโกยโทนากะระวะเนกะกุตะเมสวาเปยละตะโตกะนาระเดวามีจิตะบะลุเกโตเปนโทอานุโบจีมาเลยะนาระเดวาหุตะอามีพิเมเทศะจอซอโตนาบะลุติจะวุไรจุงอาเปนเนตะเมตะเมนายทีนะอุชุตะเมยอะตวนตันตันอะตามูยาโรเนอะลองซงตุญะวังพันเซย ထိုမင်းကိုတပြဆားတော်ပြီလင်နန်းတော်နေတကွာတိုင်းပြီတစ်ခုလုံးကိုလွှမ်းမိုးချုံမင်းပြလို့လျက်ညာစွာသောလူတို့ကိုတပြဆားတော်လျက်နေလေမိမာများနေလေလုံးစွာပင်ပြောအပြောပါကျူသူဖြစ်ဆင်းရဲရရှိသောမိဖုရားမောင်မမိတ်တန်ရန်ရွှေတော်တို့ကဤမင်းကမာတို့ရဲ့ရှင်သခင်ဘုရင်မင်းကြီးမဟုတ်ဘလို့ဆင်းရဲဖြစ်ပေ၏သူရှိကြသောအခါထိုနတ်ဘလို့သည်ရှန်နုလာတိဖြင့်နန်းတွင်သူအပေါင်းတို့ကိုတပြဆားတော်ပြီနောက်တခြားမြ
ตนนราเมือตะเสชุยาสิลาตออากาเมือเนตุลูป้องเนตะเรซะกาจาติปีผิดติอะไดเตียนต้อเปมาไถลันจ่าหงจากงนี้ผิดเยมิมิร่อเมือมาถั่วยโทโทยัดตุปิดตวาจากงหิตุอากากะตะบาเมซวาพะยาติปีลวาเนจาต้อเมือตุมิตาระกุเมือนอมูเยนาราเดวาบะลุยเสเมญมองไนตวายอกยัดติรอมูเลยนาราเดวาบะลุติอีกะตุมิมิเสจ้ายอกยัดติลาตอกะตะบาเมซวาพะยาโกเมือนเลยพ่อเปียนจั่นจุตอจิงวาตันเพียงจิงวาบาตอเลยเมซวาพะยาอะไถลันจ่าหงตุจิงงามะซวานไนเม เนสวาพะยาโกกวยาวยสิกะติเลอเมโพสาปยตนะโกมิเมชอกทะเลอีกะตะวะเนสวาพะยาติเลโรมวยโพสาปยตนะโกปิเลอองพิจากะบะลุวาสุมมาติเลยังเตยาวรอมุติสิโดถวยยะโตเตยานายังโยเตสวาลายอกจาติมะยีมะตั่วนายอองญาปะสาโตนะลุโรติสสาเลบาเตยาติเมนจุตะวนญะกองอีมาวะกาสิเวจิโตจิงกะตะวะเนสวาพะยาติเปตะวะกายานาสิเวจิตะจิงดีดาภิยัง ဖြစ်ဟံကဘာရဏသိပြိနိုင်ဘရောဟိဒါဖြစ်တော်တိတ္တအမြင်ရှိသောလူလင်းတွင်အလောင်းတော်ကတ္တဘသရုတ္တဤကိုနိုင်သုံးဇဏဘဗျာကြောင့်မြတ်၏လက္ခဏာတော်ကြီးတို့နှင့်ပြည့်စုံခြင်းကိုမြင်တော်အခါဤလက္ခဏာမျိုးသည်ဖျားပြင်းမြည်သူများမာသာရှိနိုင်သည်ဟုရဲ့ဖာခင်ဘရောဟိပုံနာဆရာကြီးပြောဆိုဤသာကားကိုကြားရ၍ယုံမှားခြင်းအလင်းမရှိဘဲဤကတ္တဘသရုတ္တသည်မြတ်သောတောထွက်ခြင်းဖြင့်တောထွက်၍ဖျားပြစ်
င်အလောင်းတော်ကတ်တဘာသရုဒ္ဓတော်မရမီကဘိမွန်သားသို့သွားရောက်၍ရှင်ရသေးပြု၍ရှင်ရသေးပြုနှင့်လေသည်ထိုတိုက်သာရှင်သေးရဲ့အချမ်းရရသေးတို့က2000အတိုင်းရှိကုန်၏ထိုတိုက်သာရသေးသည်နောက်ကကတ်တဘာသရုဒ္ဓသည်တော်ထရရန်ပြုပြီးလည်းယခုကားဖျားပြစ်သောရောက်ပြုသောတရေသာကိုကြားသိရရင်အချမ်းရရသေး2000တို့နှင့်တကဘာဟိမွန်နာမှလာရောက်ခဲ့၍ကတ်တဘာမြတ်စွာဘုရားအထံတော်၌ရံပြုလိုပါကြောင်းတောင်းပန်လျှောက်ထားသောအခါမြတ်စွာဘုရားကအေးဘိတ်ကိုခေါ်တော်မူသည်တွင်အချမ်းရရသည့်2000တို့နှင့်တကွာအေးဘိတ်ကိုရဟန်းများရဟဖြစ်ကြ၍အရတ်တဘုဒ္ဓရောက်ရှိလေ၏တို့ရဟနာပေါ်2000တို့ရရှိဝဲ၌ကတဗာမြတ်စွာဘုရားသည်တဘုဒ္ဓလာပြင်းနှင့်မဩဝါဒပါတိမတ်ကိုပြတော်မူဤသည်ပင်သာဝကစီဝဲစီတခြင်းဖြစ်ပုံတွင်ဩဓမ္မမြတ်စွာဘုရားအလောင်းဇောတိပါဏလူလည်းရဟန်းဖြစ်၍ဗျာဒိတ်ခံရခြင်းမာတို့မြတ်စွာဘုရားအလောင်းတော်သည်ဇောတိပါဏလူလင်းဟု၍ကြော်သောထင်ရှားသူဖြစ်ပြီးလျှင်ဝိရဇန်တို့ကိုမပြရွတ်အံသူမပြရွှဟန်တော်သူမန္တန်မျိုးမျိုးကိုလည်းဆောင်ထားသူဒေနသောမုံကိုလည်းတပတ်ကံကတက်မြောက်သူဖြစ်၍မဟာပုရိသလက္ခဏာစသည်တို့ကိုဖော်ပြရာလက္ခဏာကျန်ဆရာဝတ္ထုတို့ကိုဖော်ပြအတ္တိဟာတကျန်တို့နှင့်တကားဝါဆရာအစစသင်ပြရသောပုံနာတို့၏ပညာအရာ၌အာထုတဲ့ရောက်တက်မြောက်တော်သူဖြစ်ပေ၏မြေပြင်နှင့်ဆိုင်သိရသောအကြောင်းအရာဘူမိစတ္တရာကျန်ကောင်းကင်နှင့်ဆိုင်သိရသောအကြောင်းအရာအာဃာတစတ္တရာကျန်တို့၌ရွတ်လျော်ခြင်းမရှိအပြည့်စုံလိမ့်လာကျန်ခြင်းလင်မာတော်သူဖြစ်ပေ၏ဘောဓိပါဒလှုပ်လှမ်းသည့်ဂတိကာရအမည်ရှိသောအိုရင်သည်နှင့်အလုံးရှိခင်လာသောမေဆွေဖြစ်၏ဂတိကာရအိုရင်သည်မှာကတ္တဝမြတ်စွာဘုရား၏မြတ်စွာအလုံးကျွတ်ဒါရကားဖြစ်လျက်ယရဏသုံးပါး၌အလုံးယုတ်သည်ကျွန်းနှုံခြင်းရှိသည်ဖြစ်၍အနာဂံဥပါဒကဟူ၍အလုံးထင်ရှားသူဖြစ်ပေ၏ထိုဂတိကာရအိုရင်သည်အလောင်းတော်ဇောတိပါဒလှုပ်လှမ်းကိုခေါ်ဆောင်ပြီးလျှင်ကတ္တဝမြတ်စွာဘုရား၏ချင့်ကပ်လေ၏ဇောတိပါဒလှုပ်လှမ်းသည်ကတ္တဝမြတ်စွာဘုရားတရားတော်ကိုနာရသောအခါမြတ်စွာဘုရားထံတော်၌ရဟန်းပြုပြီးလျှင်အလုံးအားထုတ်အပ်သောလုံလာဝရိယရှိသူဖြစ်၍ဘောဇီဝငယ်အရရတို့၌လိမ္မာကျွမ်းခြင်းကသီလသမာဓိပညာသိခါသုံးပါးတို့နှင့်စသည်မြည်သည့်အရာမှမရုပ်လျော်ခြင်းမရှိသေးပေမြတ်စွာဘုရားသာသနာတော်ကိုဖြစ်စွမ်းတော်မူခဲ့လေသည်မြတ်စွာဘုရားဟောကြားတော်မူသည်မြင်္ဂ၉ပါးရှိသောမြတ်စွာဘုရားရဲ့ပရိယတ်ဤသာသနာတော်ကိုအလောသောသင်္ချာတတ်မြောက်ပြီးလျှင်မြတ်စွာဘုရားသာသနာတော်ကိုတင့်တယ်စေခဲ့လေသည်အလောင်းတော်ဇောတိပါလာရန်၏အံ့ဩဝေကောင်းသည့်ဆိုအပ်သောအကြောင်းအရာစုကိုမြင်တော်မူ၍ကတ္တဝမြတ်စွာဘုရားသည်
อีบาระกบานัยเป็นเลยอีจอดีบาลายันที่ขอรมามีรอชีจอบพยาเสียเสียเพื่อนเดาหูยาเรื่องการจ้ารอมุ่ยการทำมีสาวพยาอีบาระจะเอาใจยาเลยอาล่างน้องจอดีบาลายันน้องมีดีอาล่างจีนน้องเสียชีเลียบารมีเสบาดูโกตัวเด็กพี่จีนยามยามยามสาวสาวดีรอมุ่ยดีอีตัวเลยอาเซนเดียต้องรอการจุดังอารมณ์มีสาวพยาล่างน้องดีแต่เป็นยุทธชุนยันเดาหูยาลูกจีนลูกจอดสานาเดชช่างอาจารย์เดชหูจังบ่าวมีสาวดังนั้นเดชคนไว ช่างเงียบมีอากูตัวอุดมยาวิจารช่างเงียบบารมีเสบารู้อาทอดเดียวจะเปลี่ยนยาบุญลูดามันอบอยู่นั่งเงาตัวกูตัวเดียวก็มาส่งมาโดนส่งส่งซาซาบ้ามีอาจุกอารุดอมุกเอลีดีถ้าสวาบิดาบอกทำไมบาลีดอยากคดีการเอาเรื่องเนี้ยดีตั้งใจจะพิจารณาลองดอสอดีบ้านาลูเลงก็รู้เขาอยู่เว้ยการทำมีสวาบิดาเชิงกันดูไม่ยังสีดอเลยเส้นเส้นมาหมดรู้เขาอยู่ไม่ยานั่งเดียวเพียง อาจารย์เนี่ยพามาเจ้าสุบินอาจารย์จะเป็นกูสวยงามเลยขอยาดีจังผมไม่ได้มาบรรดาบาลีหรอกอาซาเอาไว้คดีการาดูเนี่ยข้อสุดท้ายดีคดีการาอุรุเนี่ยเราสอดีบาร์ได้โหทูอาจารย์ก็ทูมาไม่อยู่ยาอีเมื่อเราสอดีก็จะเจอการทำเนี่ยสวาพยาอีพาร์มุยามีรมากิกิมินิทินาโซยาพี่ดีบารณาดีเนบิรอบชีวะขมีรอมาจะมาได้บ่งนะไม่รอมา แต่หน้าวันดีบ่งนี้มาดูพี่กองยี่เอี้ยโซยี่นี่เราไม่ได้เนี่ยบ่งมานาทำพี่สันนโมยาพี่จะต้องสั่งโนมาหันดาพี่จะยันดาพี่จะตีนันดาพี่จะดูพี่กองยี่เจ็บปวดเอาเสียงสุดเราบ่งนี้มาอันนี้จะมีบ่งเลยต้องเสียงช่างยังจีดีดูนันดาบ่งนี้มาพี่ดีเลยตาเรามาวุ้ยดาดีน่ะดูดาพี่เลยดีนั่นมันจีเลวาร์ก็มีน้ำมือจะดูดาบมือตัวยี่มาสันนั้นจะได้ดาบเป็นพี่เลยคนเดียวมีดาดูกระสือจะเจ้าน้ำมือยาดี อาก็ดาวก็สนุกมาได้ด่ามาได้เนี่ยบาราดาจามาได้รูปเชื่อใจเอาลูกเจ้ามาได้บ้านไม่ได้มาได้พิเศษเลยเดี๋ยวอาก็ดาวิกาสนุกมาอันนู้นลาที่ดีมากเนี่ยอุรุเวลาที่ดีมากรูปเชื่อใจเป็นน้องมุยาบริบมาเป็นยามเมื่อบริบเชื่อเลยเดี๋ยวยาดาวเราจะได้การรู้มาตุ้มเงาลาเนี่ยคดีการเราโอ้ยเนี่ยรูปเชื่อใจยาดาวเราจะได้การมาดูมาวุ้ยดาเดน่าอุบาดีกามาเนี่ยบาราอุบาดีกามารูปเชื่อใจเชื่อใจ การทำเนี่ยสาวยาเดียร์ยาดอดาวน์นั่นเสียมีน้องมือเดียวเป็นกองเงินได้แค่ไหนสุดที่เนี่ยต่อเลยยันเว้ยแกดูแล้วก็ชูนักได้ยาบ้องนมเยาว์ยาดอดลาบีวงแกดูแล้วก็เดินในร่มมือไปการทำเนี่ยสาวยาเป็นน้องมือยาดัดดามาอันนี้น่าดาวน์นั่นพี่เวทุ่มยาลาดัดได้ยังอาบงเล็บงกาลาเป็นคนที่ในร่มมือเลยยาสาวตาลูน่าเจียมมาตัดดาวาอาบงโอ้ดันยาดีหูดอจีเอเยี่ยมมาในบ้านดีหูดอจีกงถ้าโตโตเสียแกเดินน้องมือแกเลยพี่ การทำเนี่ยสาวยาดีลูน่าเจียมมามีสาวตัวเดียวดูเอ็ดเปรียดีเดียร์ดีอุดรเด็กเสกันน้องจีโก้พันเซนน้องมุบิเลียแต่ว่าเราเสกเสงอลาลาเด่นเดชสาวพี่เซนนั่งยาบายมสรุปบารีดอดีดีลาดีอุดรนั่นดาบยังอุบิกันน้องมุกัยเฮียอุดรบาดามะนับบาดยาวุสงอวยยงจ้าดีบิกาบารีบักยาดามะอาบยาต้องเสกันน้องบารีอุดรเดียบันมีอุมีอุบันเซนจ้าดียังวิบันพี่จีบิเลยอาบีจีดอดียาบีมีจีดอดียา กูโดดเดียกูโดดเดียรู้ก็ไปเจอเส้นยันเทียนเทียนจีสูนั่นจะยังอันนี้จะเกิดในตัวดาบดีมั้งเนี่ยแต่ยามันนี่ก็พบยายาบ้าแต่เป็นเสกันยินนั่นเองในบางวันเราจะเล่นเล่นในจ้าตัวดูรู้อีโต้สวาบิดาแต่ยามเส้นทางจ้าจู่ก็ชูจ้ากงจีจ้ากงไม่สุดที่ประมาณกังซ่าทารมุ่ยละกังโอ้รำยังสมาโอวาระนายอยู่ตัวดาวบุรุษตัวกิเลสได้ยันดูรู้แต่เพียงในนี้นายยังอาบ้าที่ละเสพบาดีละสุบารีตัวดีละดีหูดอ ที่ไหนอุศุอุทกบีรามุยละกังลอกีลอกดาราสันเลบาสังอาบาดิอุดอเชวดังสาโกกังสวาพเณรสิรามุยละกังแต่ในนั้นเป็นยาเดียนนบาเดียดิอุดอแต่เยวุลงอวยยังสิรามุยละกังยาตัวเองอาลีบาสิติวุริยาดิอุดอเสวดังสาสงอบีอาสันนิรามุยละกังกุลิดายันตัวเด็กก็เกวกาฮันดานันจันติบันดิบาดิอุดอการังอบีรามุยละกัง โอ้รำยาอีตาวก้าบูดูก็อัลลงทำยาลาบีวัดนันยาเป็นยาดีอุดรละมากูจีสวยกันยาบีสิยาผิวรำมุบีเลนทุกตัวก็ตาวก้าอับบางอาวิริยาเจ้าอาบีนัยแต่ช่วงนี้ทำยาอ่อนตัวอาบีดีมาเป็นยาดังเล็กก็เป็นรำมุยละกังกุลิดาดงเนี่ยชอบเสียงของเนี่ยเป็นพี่น้องเนี่ยแล้วก็ตาดีลาดรำยาก็เป็นยาดรำมุยละกังลาลาจีดังซาเส้นยาเนี่ยแล้วก็ตาผู้เลี้ยบาดูก็อุศัยบันจุลบีเลย ไว้จะต้องมาเป็นเช่าบ้านดีหูดอเส้นทางสามมิลลิโก้ไปรำมือละกันเราเรียกกูบ้านดีหูดอบ้านเส้นไปยาบ้านแห่งนี้ก็ไปรำมือเลี้ยงทุกบ้านแห่งนี้เนี่ยนะก็ว่าอากูดอเนบุกอมปรากฏหันหน้าจอมเจดีอาร์เรดเดอร์พูดดีหูดอที่อยู่ก็ไปรู้ยังละกันในบ้านอุดี
เป็นในบ้านในบ้านอุดีเป็นแบบยี่ตัวตาเป็นแบบยี่ตัวตาจีนเดินทางยาวนานยาวพี่ดีอาทิตย์ก็มาเดียวตัวเดียบันยี่วันพันสิบที่ทุนน้องมุกะบาบากามยาตาเจ้าหน้าสิมยาตัวนี้นะครับว่าทุกกระดาบมียาสอบพยาดีประเดี๋ยวบ้านวันสันชงยี่น้องมุลีบีมันน่าเสียดายก็น่าดูยี่ที่อาบีเวตุรบาร์ดชิงกาวงเขยสวัสดีทุกกระดาบมียาสอบพยาดีแล้วก็ทุกมียาสอบพยาดีก็สาวจ้าดมุกะดีพี่ ลาเล่สุเล่จริงจังเล่หูเย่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 เพ่ก็พิจารณาสิมันยังอาจจะเดินลาซาดอทุกเดียร์ยันนารมย์ดีละกันทุกเดียร์ยันนาหูก็สวัสดิ์จริงจังดีพี่เอ๋อเนี่ยลาซาดอทเบิดตาว่าเบิดตาตาว่ากามยาซาตังยันนาดีละกันทุกหลังสงดีชูสงกับพี่เขาเลยพี่ข้าเส้นดาวช่วงนั้นเดินข้าช่วงนั้นทำมาเดินข้าได้ดีใครมาดูอันนี้ไม่ใช่ชินีดาพี่กงสุอาดากาไอ้ตอนเล่มังอาบ้าก็เอาหน้ามือเย่ลุนาดอยเสียพี่ดอมือตัวก็จะบ้ามีสับยาดี การที่ได้เอาเงินบาทที่ได้บ้านที่ได้แบบมีอยู่อันนี้ที่ได้แบบมีชีวิตอยู่อย่างนี้อันนี้ปัจจัยบางส่วนน้องมุ้ยสมุทรเจ้าหนูบอลูอาบ้าอุ่นดอดีแต่เนี่ยเดี๋ยวนี้สิเวจ้าที่เลี้ยงอาเปียมาสียังเอาเดชะเดชะก็ถ้าใครดังถ้าใครดังอาเปียมพูยังเอาเดชะเดชะก็หาด้านหนึ่งหาด้านหนึ่งอยู่เลยเชื่อสวาบิดอันนี้นะเดี๋ยวจะนำมีชีวิตสุริโดจิโกดีท้าก็จะบูชาเจ้าเล่ห์ของตัวเอง อะไรข้างไงวงเลงอะไรอีโต้เลงอารมณ์ยาสวาบยาล้านนาทีที่เป็นอารมณ์ยาสวาบยาอาซากระดาบยาสวาบยาอาซงนั่นใจเลือดสูงก็ต่อพยาชนอีท่านนั่นนี่ละพยาได้ข้างน้ำมุกงออาจจะเจ้าก็ธรรมราดีพิโยนั่นอีกตัวจิตาสุสุเลยเลยเดินเชนเดินเดินส่งยาจิตวันละมูมีมานามาเดินเชียกะตีลาบาดาเสียรู้สิเลบาสีอาริเดลาเดินเชียดง ตารามันนะกบามันเถอะสินะพงเทนตันนิงกะระมหาเมรินตระเนเนดีเบงกะระมีสวาเลสุเป็นอมุ่ยนั่นลูดอมุดเอาพยาผู้บ้านยาเล่นยอดว่าก็ยอพยาได้ดอกก็เสพพออย่างอ่ะมาส่งมาเว่มานาเลยะน่าส่งมาเลี้ยงผิวสันยาวดูไม่ได้หูจีนยาจอเล่จะได้พี่เว่เสียงเสพพยาส่งอันตัวกะเพราะว่าเจ้า ที่มุ่งเว้ยแต่จู่ไม่ยอมจะได้เลยเนี่ยมีมาเดี๋ยวต้องเลยมาเลี้ยงตาละกับว่าบ่ต้องเข้าเว้ยมีตาคนเดียวต้องรู้บ้านเนี่ยพยายามลองไม่งั้นจะจะวันนี้นี่เว้ยคนนี้สิวิดาวิพิจารผู้ไรจีผู้ไรจีเอลูจีเบก้าเสียงเดิมยาจะได้ยังอีต้องพานาเดินเชต้องมีเลี้ยงยาที่จะกำมือตาละมันไหน ปงได้เมงลาบุญดอกขาวเวมีดาตุรุสีใกล้ดีเทียนชาปงนาพี่ดงเสียงลู่ดังจาริมวยเลยยังจะดูขาไปเวงอาดาดูมนาพยาดชาสกาพี่ดอกขาเลยมหานาคอดูลาหูเทวารีนาพยามยานัยมามีเทวดามีสินานัยดวงธรรมมีสีอดีตเทวาพยามนาเลียมยาลากันด้วยอลูเบย์ แต่เลี้ยบยาดีจงลงเถิดชาวอเมริกาดาดอบิดาวมียาบงเทนเป็นข้าเป็นแล้วลูกเลี้ยงสิดาเป็นมนาวจีลาลูซาเป็นอะไรมีข้อทุเรศต้องได้เสียดินเชลงเลี้ยบยาวรากาเถิดต้องยาอุซงอันนี้มันบอบยาอโนมาดาดีดินยิ่งเดือดสาบเป็นดอกขาวเวเป็นอะไรบ้างจะข้าอามูบลูพี่ใครผู้ยาไล่เวก็มีลูกจีเป็นอะไรชี เสด็จดีสระบรมาอุลกัดดังสองงามอ่างเย่ดอดองยันเล่เช่นเดียบีเย่จีเชยโยคะพิจารณาเย่โอ้นาราพงเทศกาเป็นดีเป็นเส้นดงเย่ยัดเดียบีกาผู้ยาบากาญาสาลูจีพิจารณาเป็นดีจังด้วยจอดด้วยเป็นนางไม่นานดีแต่เสด็จทุนารุสิมีสิ่งเดินเชยต้องมีเลี้ยมาขอดีดาระกับว่ามาเถอะ ก็ว่ามาเถอะบรมดาจีเดียร์เนี่ยเป็นอาเดียร์สาทุยอกาเวมาเดียร์สติลาวนี่อาเดียร์ที่ลูกเบย์เวสิเวเบย์เบียนพิจารณาเช่นอิสระเดทอดเวสันลองต้องกับบ้าต้องเลี้ยมาเลี้ยงมันนักบ้าบ่ต้องข้าเวดูไม่ได้พยาเช่นสาพิกาเอาดาราหูน้ามามีเสือลูเลี้ยงพี่เวเจเจลูกาพิจารณาเถอะสันเนี่ยมันละสังอาตุซาดาหู ยาสวาบงชีเป็นน้องพี่เลี้ยจีบีดาโกเลี้ยงสุกาผมโยดันเนี่ยสัจจามิเลียนแต่เรนนี่เวลูจีเบย์เวยาเลสเวลามยาเรนยงอี
Sadong Daka Sinze Dasashi Liang. Pongli Dong Tung Gaba Loma. Dadang Wada Gaba Mata Biyada Di Bunchen Siwe Anyi Khoja Gada Bahu. Yamanase Bongna Piwe Ali Osa Du Bizwa Ma Akal Daka Lagong Biyari Lang Yi. Sale Tona Atat. Tona da da di ma le, du di ma ya di pi yue, lulu bu zwa biu ga, ang su be dong bia rei bong yi. Sang a jai song nao ma da ma da di na ba ni yue. Mo si daong to da jan na le yin, jin yu bu zwa bia rei po yi. Sa xiao to yo nao ma li ka ba le yin, dong xia li ma da ra ka duin. Mi tin tai te pun mi le ga. Jin mia da gu, jo hu mi da ming la ya di. ผู้เยจีบิวอลุเปถองญาติญาณอีสะกงตะรันลงแกโกษณกะบาต้องมีสวามามีดาปัญญะมะดากะตะลุยะป้องญาไตตะมีเสพะยาภิกขาเอกระเมนทันมิอานาตุสาดาหุโทกาภิปิอลุจีภิญสุติอีซองญาติซองอีสะเจโทนาโพธาปุ่นเลกะแลวุติดาวีล้วญีตะเถิงล้วญีตะเถิงปิสิเมเลียนลุจิน ลูกเจ้าสันโดปยาได้จุติเจตุทุ่มบามิวสันติสะโกอีกะบามาเอกลนเลโกเซถุยิขอถุยตรินทกัตตาระทะโลกะอะตะวิปัตติมีเถินป่วนตองจินตอเยตรินปัญญาอสุยาตะอตุละมีเยนกะเมเลญุชินปูโซปยาได้จ้อยนะเสถุยอต้องเพียงช่องเซลนเยกัจจันต้องเซตะคู่เวไนขอเวมียะกัมมันตะทะโลกะตุตินติขีตรินทา เชื่อเสียงเมียสวาผิดต่อขาในราษฎรในมะจีลาหลูမျိုးญาติภิโยยนัสสะเดตะโกจีทูวุฒะโพหุณัลโลสงสักกาท้องงามีมังขอมาตุฑัตตนะนะรินะหุผิดตาตองโตอลุตันติตะรันเปถะญาติอะอีนัสสะเนอัลละทุอัลละทุนาต้องสะเมียวตาฉิงยอกกะบาต้องมีสวามามหาปัฏฐากะบะเมียสวาอีกะบะท่านมีตาโจวันกะกุตันหุ ညမောရှင်ချင်းပွင့်မဲ့လက်ကကြော်လက်ခေးမှာမင်းမြတ်စွာလင်လူရစေဆုံးအကုန်ပြန်ပြောပြရိဟောဤနဇသောရှင်ဘောဆုံးဆုံးဂေါနာကုန်လင်ပွင့်တော်ကလာပပဒဟုနရယန်နေလူမင်းစောလူမင်းစောလူမင်းစောဒီအလူကြီးဖြင့်အလူကြီးမြေကောင်းကြီးပေတွင်ပြရိစေနဇလေဘုံရင်မြတ်လာကတ္တဘာဟု လူဘထုတ်ကောင်းငါမအောင်ငါပွဲပေါင်းနန်းသည်ဇောတိပါလာပြမနာဟုမြရလူလင်ဖာတယ်မြင့်ရဲ့ကြည်ရွှင်ရိုသည်ရှင်ပြုလေတော်ဘေထွင်မကြောင်ပြရတဲ့စုံမြင့်ပွင့်ရန်ချင်းထောက်အပြင်းမြောက်ဤစေကရေတာဖောပြပြည့်တရားတိုင်ဂေါရမမြတ်စွာဘုရားလောင်းတော်သူတိပင်္ဂလာမြတ်စွာဘုရားမဇံကတ္တဘာဖရာတန်အောင်နှကြိတ်၄စုတော်မြတ်စွာဘုရားထံဓာရိတ်ခံရသည်ဖြစ်ရဓာရိတ်ခံဟူသောဘဝတို့အထုကသဘောတူရာဆုံရဲ့
ကာဝေနရဏမြတ်စွာဘုရားထံတော်မှာဇတိလာအမြင့်ရှိသောဇတိဖြစ်ရပြရခံယူခြင်းကာငယ်အတာတာတိမြတ်စွာဘုရားထံတော်မှာသူဒီမှာရှင်သေးဖြစ်ရပြရခံယူခြင်းကာကြည့်တေရဏမြတ်စွာဘုရားထံတော်မှာမင်္ဂလာရသေးဖြစ်ရပြရခံယူခြင်းငါဒိဋ္ဌာမြတ်စွာဘုရားထံတော်မှာသူစားတာရှင်သေးဖြစ်ရပြရခံယူခြင်းအပြင်ဇတိအဖြစ်ဖြစ်ရပြရခံယူရသောဘဝဘဝမှာငါဘဝဖြစ်လေသည်။ ရန်ဘဝကုဘဝကာကြီးကိုနေညာမြတ်စွာဘုရားထံတော်မှာဝစီတာဝိစကြာမင်းဖြစ်ရန်ဖြစ်ဖြစ်ပြရိတ်ခံယူခြင်းခါဝေမင်္ဂလာမြတ်စွာဘုရားထံတော်မှာသူရုစီပုံနာဖြစ်ရန်ဖြစ်ဖြစ်ပြရိတ်ခံယူခြင်းခါငဲသူမေတ္တာမြတ်စွာဘုရားထံတော်မှာဩဒရာမြည်ရှိသောပုံနာဖြစ်ရန်ဖြစ်ဖြစ်ပြရိတ်ခံယူခြင်းခါကျေသူဇာတာမြတ်စွာဘုရားထံတော်မှာစကြာမင်းဖြစ်ရပြရိတ်ရန်စကြာမင်းဖြစ်ရန်ဖြစ်ဖြစ
chen. Sa leng ka gudan miya zwa bia. Adhan o ma khe ma mi dwa mi bia yan pi bia dek khan yo chen. Sa wai kona gu miya zwa bia adhan o ma ba ba da mi si dwa mi bia yan pi bia dek khan yo chen. Sa miya zwa kata ba miya zwa bia adhan o ma zoti ba la bo na lu lin pi yan pi bia dek khan yo chen a pi. Yan pi bia dek khan yo a da bo ba bo ma gu ba pi le di. Lu pi bia nga bo wa. Ka yi re wa da miya zwa bia adhan o ma adi re wa mi dwa bo na pi bia lu pi bia dek khan yo chen. Kawe do vi da miya zwa bia adhan o ma. อาศีรามีตะปุณณภิเวโลภิเพียงจาได้ขันโยจังงาปริมุตตะเมสวาพะธรรมมาสติรามีตะตะเทภิเวโลภิเพียงจาได้ขันโยจังงาจิปิยะตะติเมสวาพะธรรมมากัตตะบามีตะปุณณลุลินภิเวโลภิเพียงจาได้ขันโยจังงาติขินเมสวาพะธรรมมาอะไรนะมะเม
อะไรเนี่ยมามีจิตต่อมีพี่ลูกพี่เพียงเพียงจ่ายได้ขันยูเจนอาพี่ลูกพี่เพียงจ่ายได้ขันยูต่อบ่าวบ่าวมางาบ่าวพี่เลยดิหน้ากันหน้าบ่าวว่ากาจิตุมันน้ำเยอะสาวพี่ถ้าหนูมาดูแลมีจิตต่อหน้ากันมีพี่จ่ายได้ขันยูเจนอาพี่หน้ากันพี่จ่ายได้ขันยูต่อบ่าวมันหน้าบ่าวพี่เลยดิอาพี่ดอกเดียวสิพี่ต้องบ่าวว่ากาจิธรรมะถ้าดีเยอะสาวพี่ถ้าหนูมาแต่จ่ายมีพี่จ่ายได้ขันยูเจนจะบ่าวว่า ข้าวเงินน้องมาได้ดีเมื่อสาวพยาธนมาบรรลุสิเป็นพี่จ่ายได้ขันยูเจนจะบอกว่าข้าวเงินบรมมาเมื่อสาวพยาธนมาชินเดมีพี่จ่ายได้ขันยูเจนจะบอกว่าพี่ดอกเดียวสิจ่ายได้ขันยูยาดอกบอกว่าบ้างมาต้องบอกว่าพี่จะได้เปลี่ยนซะนว่าเบิกคู่ลู่เปลี่ยนงานนี่นะก้าดีแต่ใจยากดีหาราซาดีซีซาเดินช้าโซวิดาอีรามีปัญญาอาตัวขยันวันฮอดู อีดามีปัญญาอาตวะขยันวันฮอดูอีดามีปัญญาอาตวะขยันฮอดูวะยังอีดามาบุตรวิญญาณช่วยกูจะสอบบูชาญาติปัญญากรียากูโดทุจริตอาตวะญาติกูอยากขยันพิจารณาเรื่องพวกนี้ไปอีกจะเอาทบทวนญาติจะว่าสิ่งใดฉันตรงนี้ไม่ได้ว่ามึงเล่นซะย้อนสามนาบอดกูน่าด่าแต่รอ บาบาก็โดนตัวไม่นานอาการดังบูรานุบาวินาวินาดามินุธรรมานุบาวินาวินาดามินุตังกานุบาวินาวินาดามินุฉันตรงนี้ไม่ได้เจ็บมากงั้นตัวใจหนึ่งไม่ดีแล้วก็ฉันว่ามึงเล่นซะเจ็บมากงั้นสุดาตัวอ่ะมึงลาดีแล้วก็อ่ะมันน่าบ่นนิดเดียวมากงั้นตัวโยตะกูน่าด่าด่าด้วยซะเจ็บงั้นสุดาดีแล้วก็โยบาบาก็ว่าซะเจ็บมากงั้นตัวจูซี่จูนี่ดีแล้วก็อาการดังนิดเดียวมากงั้นตัว ยันตรงตรงไปเนี่ยจะเจ็บมากงั้นตัวเอ็มมาสู้ดีแล้วก็อดีตสิได้เดี๋ยวมากงั้นตัวมีอะไรดีบูรานุบาเวน่ามีสาวใหญ่ตะโกนเสียงสาวอนุบาร์เจ้าแต่มานุบาเวน่าแต่ยาโรยตะโกนเสียงสาวอนุบาร์เจ้าแต่งานุบาเวน่าแต่งานโรยตะโกนเสียงสาวอนุบาร์เจ้าเวน่าตั้งพยาเดียตั้งอาโกอายุยืนเนี่ยจ้าตัวพอรู้วันที่ตั้งนารมีอะไรกูจะได้สานายูจิโยยืนเนี่ยจ้าคนตัว ตัวเราก็พิจารณาปกติเราต้องอัดด้วยเกิดเส้นเลือดเยอะมันจะไม่ยาวเช่นตัวเองดูความสามารถที่เราจะบาดเจ็บคนใด